เวียงหนองล่อง จังหวัดละปูน มาเป๋นผู้ดำเนินรายก๋าน เมื่อมาปะกั๋นก็ตางสถานีวิทยุต่างๆ เช่นว่าสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จ๋ำเริญ โชติธัมโม แล้วก็ตุ๊ปี้สุเทพ สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัยทั้งสองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านเอื้อเฟื้อถวายเวลาของโยมป้ออุดม แม่เทียมวัน พุทธวงศ์ สถานีวิทยุวัดศรีปันเงินเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดละปูน และสถานีวิทยุวัดบุญญาวาสวิหาร 106.50 จังหวัดลำปาง นี่ก็คือรายจื้อรายนามของสถานีต่างๆ ตี้เปิ้นได้เปิดฮับสัญญาณในช่วง 15 นาฬิกา หรือว่าบ่าย 3 โมงแลงของวันนี้ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 19 มีนาคม พุทธศักราช 2567 วันนี้นะ เดือน 6 เหนือ เดือน 4 ใต้ ออกมานี่ 10 ค่ำ พร่ำว่าเป๋นวันอังคาร ก่อนตี้อาตมาภาพจะได้อู้ได้จ๋า จะได้อู้สาระต่างๆ นั้น ก่อนอื่นนั้นอาตมาภาพก็ขอแจ้งข่าวตี้ว่าอาตมาหายไปไหน เกือบ 2 สัปดาห์บ่มาจัดรายก๋าน งานนี้ก็ต้องขอบคุณหลวงลุงชัยวัฒน์ นาคเสโน แล้วก็ท่านอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ เนาะ ตี้เปิ้นได้จัดรายก๋านแตนมาตลอด 2 สัปดาห์นี้ เหตุตี้อาตมาบ่ได้มา เพราะว่าโยมแม่ของอาตมานั้นป่วยหนัก แม่อุ๊ยบาง ปัญโญนันท์ แม่อาตมาป่วยหนักในช่วง 2 สัปดาห์ตี้แล้ว อาตมาก็ต้องได้ผ่อได้เฝ้า ได้อยู่ได้เฝ้าเปิ้นเนาะ แล้วก็รายก๋านก็ต้องงดไปโดยปริยาย ต๋อนนี้โยมแม่อาตมาก็เถิงแก่กรรมไปแล้ว เถิงแก่กรรมไปเมื่อวันศุกร์ตี้ 15 มีนาคมตี้ผ่านมา โยมแม่ของอาตมาก็ได้เถิงแก่กรรม ได้เสียชีวิตลง โดยโรคชรา อายุได้ 90 อาตมา แล้วก็ลูกเต้าปี้น้องกู้คนก็เสียใจ๋เนาะ ก็บำเพ็ญกุศลศพ อันนี้ก็ต๋ามเจตนาของเปิ้น เปิ้นก็ว่า เปิ้นได้สั่งไว้เป๋นปี๋ละ ศรัทธาญาติโยม เปิ้นได้สั่งไว้เมื่อเปิ้นอู้ได้ละ เปิ้นบอกว่า เออ เปิ้นหันอาตมาไป เปิ้นก็บอกว่า ลูกเณรเหย ลูกพระเหย ถ้าแม่บ่มีแล้ว หื้อเอาแม่ไปไว้วัดเน่อ เปิ้นก็สั่งลูกเต้ากู้คนนะ ถ้าว่าแม่บ่มีเอาไปไว้วัดเน่อ พอเปิ้นเสียปุ๊บ วันศุกร์ตี้ผ่านมานะ อาตมาภาพก็เลยบอกว่า เออ ปี้น้องเฮา เฮาขอเอาแม่ไปไว้วัดต๋ามเจตนารมณ์ของแม่เน่อ เพราะแม่เปิ้นสั่งไว้เป๋นปี๋ แล้วก็อู้ตุ๊หลวงเจ้าวัดศรัทธาญาติโยมเปิ้นก็หันพ้องต้องกั๋นตวย ก็เลยเอาศพโยมแม่ไปไว้ตี้วัด ก็เพิ่งฌาปนกิจไปตะวานี่ศรัทธาญาติโยม ฌาปนกิจศพหรือว่าเผาศพไปตะวาเป๋นตี้เรียบร้อย ในครั้งนี้ อาตมาภาพ ในนามของลูกเต้ากู้คน ก็ขออนุโมทนาขอบคุณ ศรัทธาญาติโยมตี้มาฮ่วม ไปฮ่วมกิ๋นฮ่วมตาน ในงานบำเพ็ญกุศลศพของโยมแม่อาตมา ก็พ่องก็ได้ไป พ่องก็บ่ได้ไปเนาะ ส่วนผู้ตี้บ่ได้ไปก็โทรหาอาตมาจ้าละวัน ผู้ตี้บ่ได้ไปก็โทรหาอาตมา ขอแสดงความเสียใจ๋เน่อ แสดงความเสียใจ๋เน่อ แสดงความไว้อาลัยโยมแม่เปิ้นตวย อาตมาก็ เออ ยกมืออนุโมทนาสาธุก๋าน ญาติโยมบ่ได้ไปบ่เป๋นหยัง แล้วก็ผู้ตี้ได้ไปฮ่วม ก็นำปัจจัย พ่องบ่ได้ไป พ่องก็ฝากปัจจัยมา ตี้เปิ้นได้ไปก็นำปัจจัยไปฮ่วมแสดงความไว้อาลัยแก่จิตะดวงวิญญาณของโยมแม่อาตมา แล้วก็ตางฝ่ายตุ๊เจ้าเนาะ ฝ่ายตุ๊เจ้า ฝ่ายครูบาอาจ๋ารย์ ปายใน ก็ปากั๋นไปกั๋นนักไปกั๋นหนา อย่างเช่นว่า หลวงพ่อพระครูสังวรศิลาภิรักษ์ วัดไซมูล ต๋ำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ เปิ้นก็นำเอาผ้าไตรมาฮ่วมทำบุญตวย แล้วก็ต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม ต้านบิ๊กบอสเฮา ก็นำผ้าไตรแล้วก็ปัจจัยมาฮ่วมทำบุญตวย แล้วก็หลวงพ่อสถิตสารคุณ วัดหนองผาขาว ต้านอาจ๋ารย์ ต้านพระครูกัลยาณปราโมทย์ หรือว่าอาจ๋ารย์สมหวัง กัลยาโณ และตลอดจ๋นเถิงต้านอาจ๋ารย์วรรณชัย ชยานันโท อันนี้กลุ่มคลื่นสีขาวเฮาก็แน่นหนาเกาะกลุ่มลุมลากั๋น เปิ้นก็ได้นำเอาผ้าไตร แล้วก็จตุปัจจัยมาฮ่วมบำเพ็ญกุศลศพของโยมแม่ของอาตมาตวย โยมแม่ของเกล้ากระผมตวย ก็ต้องขออนุโมทนาขอบคุณนักๆ แล้วก็ยังมีต้านอาจ๋ารย์ ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.50 เมกะเฮิรตซ์ ถึงแม้ว่าเปิ้นจะมีงาน แต่เปิ้นก็ปลีกตั๋วมาตี้วัดอาตมา ขอขอบคุณ แล้วก็ขอขอบคุณในก๋านเปิ้นถ่ายทอดเสียงตวยเนาะ ถ่ายทอดเสียงต๋อนทำพิธี 2 ทุ่ม แล้ว 3 ทุ่มในคืนสุดท้ายนั้นนะ เออ 2 ทุ่มเถิง 3 ทุ่ม ก็เสร็จไปเนาะ ขอขอบคุณต้านอาจ๋ารย์ ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ แล้วก็ตุ๊ปี้หนุ่ม แล้วก็หนานทินตวยเน่อ ปี้หนานทินเนาะ ตี้นำเอาก้องไปตั้งถ่ายทอด หื้อกับศรัทธาญาติโยม แล้วก็หลวงพ่อพระครูกัลยาณธรรมนิวิทย์ วัดศรีเตี้ย เปิ้นก็นำผ้าไตรไปฮ่วม แล้วก็ต้านเลขาเจ้าคณะต๋ำบลหนองล่อง ตุ๊ปี้บัตรนะ ตุ๊ปี้บัตร ก็นำเอาผ้าไตรแล้วก็สังฆทาน จตุปัจจัยไปฮ่วมทำบุญ แล้วก็ยังมีต้านพระครูสังฆรักษ์อำนาจ วัดพระสิงห์วรมหาวิหาร อำเภอเมือง จังหวัดเจียงใหม่ ก็ได้นำเอากลุ่มผู้ปฏิบัติธรรมวัดพระสิงห์วรมหาวิหาร โดยมีแม่ครูธัญญา กศน. เนาะ แม่ครูธัญญา แล้วก็กลุ่มผู้ปฏิบัติธรรมก็มาฮ่วมทำบุญกั๋น เอา ก็ขออนุโมทนากับต้านตังหลาย แล้วก็ยังมีผู้ตี้ใจ๋ป้ำใจ๋เถิง แม่กนกพิชญ์ ชัยนา แม่กนกพิชญ์ ชัยนา ร้านนานาพันธุ์ บ้านห้วยงูใน อำเภอฝาง จังหวัดเจียงใหม่ เปิ้นก็โอนปัจจัยมา 3,000 บาท เปื้อฮ่วมทำบุญกับโยมแม่ อนุโมทนาโยมแม่กนกพิชญ์ ชัยนา ร้านนานาพันธุ์ ห้วยงูในตวยเน่อ เนาะ เปิ้นก็ได้นำปัจจัยมาแถม 3,000 บาท อนุโมทนาเน่อโยมแม่เน่อ ถ้ามีหยัง ถ้ามีก๋านมีงาน ถ้ามันบ่ตัดบ่กวมหยัง ก็แจ้งมาเต๊อะ ถ้ามันบ่ตัดบ่กวมหยัง ลูกเณรก็จะไปฮ่วม ถ้ามันบ่ตัดบ่กวมกั๋นเนาะ มันบ่ตัดบ่กวมหยังก็ตึงจะไปฮ่วม ห้วยงูใน อาตมาภาพก็ยังบ่เกยไปกำเตื้อนะ บ้านแม่กนกพิชญ์ ชัยนานี่ ตั้งใจ๋ว่าจะไปวันตี้ 21 22 ก็มาตัดหมอนัด ศรัทธาญาติโยมเหย หมอก็มานัดอาตมาเหีย นั่น ขัดขืนมันก็บ่ได้ จะไปติ๊ดเดียว แล้วไปเมื่อลูนจะโดนด่า ศรัทธาญาติโยมเขาบ่ใจ้เว้นหรอก ตุ๊เจ้าพระนายเขาก็บ่เว้นนะ ด่า เฮาไปผิดนัดก็บ่ได้ จ๋ำเป๋นต้องไปต๋ามนัดนั้น ขอสุมากับหลวงพ่อสุจิตตานุรักษ์ตวยนะครับเน่อ ตี้ว่าบ่ได้ไปงานปอยหลวง วัดพระเจ้า ปอยหลวงวิหารพระเจ้าระแข่งเนาะ แต่ก็ได้ไปละ ปี๋แล้วก็ไปสองเตื้อก่อน ปี๋แล้วก็ได้ไปเต๋มตี้ละ ก็ปี๋แล้วนี่ไปสามเตื้อ กะวัดน้ำบ่อซาวาเนาะ ไปตี้ไฟไหม้ แล้วก็ไปสืบจะต๋าหลวงพ่อ แล้วก็ไปถวายเตียน ปี๋แล้วก็ตึงไปจ๋นหนำใจ๋ละ สามเตื้อก่อน ปี๋นี้ขอเว้นก่อนเน่อหลวงพ่อเน่อ เพราะว่าหมอนัด แล้วก็อย่างว่านั้นเนาะ โยมแม่ก็เพิ่งเสีย ก็บ่ใค่มีก๋ำลังจิตก๋ำลังใจ๋สักเต้าใดเตื้อ บ่ใค่พร้อมเต้าใดเตื้อ มาวันนี้ยังก็บ่ใค่พร้อม แต่ว่าถ้าบ่มาก็ดินปอกหางหมู บ่มาก็ดินปอกหางหมู จะลาสาไปหลายๆ วันก็จะไปโจนปี๋ใหม่ จะไปโจนงานประเพณีแถมเมาะ ฉะนั้นวันนี้ก็เลยต้องมาอู้มาจ๋าศรัทธาญาติโยม คุณผู้ฟังตวย ขอบคุณตวย แล้วตี้เปิ้นบ่ได้มา เปิ้นก็ฝากปัจจัยฮ่วม แม่น้อยยุพิน หอมมาลา เนาะ แม่น้อยยุพิน หอมมาลา ในเมืองเจียงใหม่ เปิ้นก็ฝากปัจจัย ฝากต้านอาจ๋ารย์สมชาติมา แม่สุแก้ว คำอ้วน แม่พิสมัย ลำปาง แล้วก็หลายต้านเน่อ จังหวัดลำปางกับเจียงใหม่ เปิ้นฝากฮอมต้านอาจ๋ารย์มหาสมชาติ ชาตปัญโญ มาฮ่วมทำบุญ ก็ขออนุโมทนาตวย แล้วก็ขอบคุณต้านอาจ๋ารย์ พระมหาสมชาติ ชาตปัญโญ ตวย เปิ้นไปเตสน์คืนก่อน แล้วก็ตะคืนนี้ ตะวาเมื่อไงเปิ้นก็มาฮ่วมเหียกำ เปิ้นก็มาฮ่วมงานเหียกำ ตึงหลวงลุงชัยวัฒน์ นาคเสโน ตุ๊ปี้วันใหม่เน่อ ตุ๊ปี้วันใหม่วัดต้าล้อ ก็ไปฮ่วมกั๋น แต่เปิ้นบ่ได้ส่งสก๋านตานคาบสักกำ เปิ้นฉันเพลแล้วเปิ้นก็มา เปิ้นก็ปิ๊กมาเหีย จะใดก็ศรัทธาญาติโยมก็ไปกั๋นอุ่นหนาฝาคั่งเน่อ ศรัทธาญาติโยม จ๋นป้อมมีตี้อยู่ตี้กิ๋น ขนาดในวัดนะ ในวัดกว้างบ่กว้างนี่กรีดทันที เออ ถ้าจัดบ้านนี่ซ้ำว่าบ่ลุกเน่อ ถ้าจัดบ้านนี่ซ้ำบ่มีตี้อยู่ตี้กิ๋น แต่นี่ขนาดว่าจัดในวัดนะ เออ ในวัดก็ไปโจ้กั๋นตี้ปู๊นนะ ผามจ้างซอ ตี้นอกวัดปู๊น เออ ไปเต๋มกั๋นตี้ผามจ้างซอ ศรัทธาญาติโยม เออ ถ้ามีผามจ้างซอก็อิดก็ฮ้อนเหมือนกั๋นเน่อเนาะ ผามจ้างซอตี้เปิ้นจะซอในวันตี้ 1 เมษายนนี่นะ งานประเพณีนี่นะ ก็ขอบคุณตึงตี้ต้านได้ไป ขอบคุณตึงตี้ต้านบ่ได้ไป เออ ตังเหล่าเป้า ก็ไปแม่น้อยแก้วสาวเนาะ แม่น้อย แล้วก็ป้อหลวงทรงเน่อ ป้อหลวงทรง แล้วก็หลายๆ ต้านนะ แม่จันทาตวยเน่อ แม่จันทากองคำมูล แม่ของเจเจก็ไปฮ่วม อ้าว งานนี้ถ้าหากว่าอาตมาบ่ได้ตั๊กตาย อาตมาหรือว่าศรัทธาญาติโยม ปี้ๆ น้องๆ กั๋นบ่ได้ตั๊ก บ่ได้ตาย บ่ได้อู้ บ่ได้จ๋ากั๋นก็ดี หรือว่าได้อู้ได้จ๋ากั๋นบ่เต๋มตี้เต๋มเม็ดเต๋มหน่วยก็ดี เออ อาตมาภาพก็ขอสุมาอภัยกับ บางเตื้ออาจจะบ่ได้อู้ได้จ๋ากั๋นกา เตื้อก็ เออ ตั๊กคนนั้นก็ยังคนนั้น ตั๊กคนนั้นก็ยังคนนั้นเนาะ เตื้อบ่ได้ตั๊กตาย ก๋านเลี้ยงดูปู๋เสื่อ ก๋านต้อนฮับขับสู้ อาจจะบ่ทั่วถึง ขอสุมาอภัยในครั้งนี้ตวย ในความบ่สะดวกครั้งนี้ตวย แล้วก็แม่บุญปอน อุบคำ ก็ยกคาราวานมานะ แม่บุญปอน อุบคำ บ้านจ้างกระดาษ ก็นำเอาคณะของเปิ้น แม่ศรีลา แม่น้อย แม่คำ เออ แม่เพ็ญสิริ โด เปิ้นมาฮ่วมกิ๋นฮ่วมตานตวย โยมแม่บุญธรรมของอาตมา ก็บ่อาจตี้จะลืมได้ โดยเฉพาะแม่คำก็บอกว่า ลูกเณร เมื่อแม่บ่มีแล้วจะไปละอี่แม่เน่อ ไปละเยียะหยัง บ่ละ บ่ละ บ่ลืม เพียงแต่ว่าเมื่อใดตี้มันว่างก็จะได้เข้าไป เออ เมื่อใดว่างก็จะเข้าไปหา นะ แล้วก็ ป้อเมืองแก้วแม่มาลีตวย ซึ่งเปิ้นฟังบ่ได้เนาะ วันนี้ ป้อเมืองแก้วแม่มาลี กันทาส้ม น้องสาว นางสาวสายฝน กันทาส้ม ก็ไปฮ่วมงานจ๋นจบพิธี แล้วก็ต้านหลายต้านนะ ตังลี้ก็ไป ตังสันป่าตอง สะหลีก่อเก๊าก็ไป ป้อหลวงณรงค์ ป้อหลวงณรงค์ แสนใจ อันนี้ก็เป๋นหลานเนาะ หลาน ป้อหลวงณรงค์ แสนใจ ป้อหลวงบ้านสะหลีก่อเก๊า ก็นำเอาปี้ๆ น้องๆ กั๋นไป ฮ่วมทำบุญ น้าน้อยวัน น้าเหลียว แม่พิน หลายต้านอยู่เน่อ บ้านสะหลีก่อเก๊า อู้เถิงว่าบ้านสะหลีก่อเก๊านี่ก็เป๋นตี้บ้านเกิดเมืองนอนของแม่อาตมามีหั้น แต่ก่อนเปิ้นเกิดตี้บ้านสะหลีก่อเก๊า ตำบลต้งต้อม สันป่าตอง ก็ฮิมจ้างกระดาษหั้นนะ อาตมาก็ไปได้แม่บุญธรรม ก็อยู่บ้านจ้างกระดาษ ก็ต้งต้อมนั่นนะ เออ แม่อาตมาบ้านเกิดก็ต้งต้อมหั้นนะ บ้านสะหลีก่อเก๊า นะ ศรัทธาญาติโยม อันนี้ก็ตังสะหลีก่อเก๊าก็มา แล้วผู้ตี้บ่ได้มา ก็บ่เป๋นหยังเน่อ ผู้ตี้เปิ้นบ่ได้มาฮ่วมมาหามก็บ่เป๋นหยัง บ่ถ้ากึ๊ดว่า เออ ลูกเณร แม่บ่ได้ไปหาลูกเณร จะว่าก้าบ่ว่า ลูกเณรบ่ว่าหยังอะเน่อ ก็มันเตื้อมันก็เป๋นเหตุสุดวิสัยเนาะ เออ บ่เป๋นหยัง บ่ได้ไปฮ่วมก็บ่เป๋นหยัง อนุโมทนาสาธุก๋านตวยกั๋นก็แล้วกั๋น งานนี้ก็ลุล่วงด้วยดีเนาะ ก๋านต้อนฮับขับสู้ขาดตกบกพร่องด้วยประก๋านฉันใด อู้หายอู้ขาดพ่องกา อู้ห้วนอู้บ่ม่วนอู้บ่งานพ่องกา ตั๊กคนนั้นน้อย ตั๊กคนนี้น้อย ก็คงจะบ่ว่ากั๋นเนาะ เพราะว่าศรัทธาญาติโยมก็ปากั๋นไปนักไปหนา อี่ป้ออี่แม่เหย โอ้ ถ้าขึ้นห้วยตองสักดีแถมนี่นะ ก็ถ้าจะมากั๋นอย่างอึดทึดเหมือนกั๋นนะ ถ้าจะว่ากับกิดเอ็ดเลยเต๊อะ ถ้าว่าห้วยตองสักดีเนาะ สถานีห้วยตองสักก็ซ้ำมาเสียเหียกวมนี้เหีย ก็เลยข่าวประชาสัมพันธ์ก็เลยบ่แพร่หลายไปตางสายบ้านโฮ่ง สายลี้ สายตี้บ่ได้บอกได้กล่าวแหมนักทีเดียว ตี้อาตมาบ่ได้บอกได้กล่าวเปิ้น บางเตื้อมันก็กึ๊ดบ่ออก บางเตื้อก็บ่มีเบอร์โทร ตี้บ่ได้แจ้งได้หยังเปิ้นแหม โอ้ ถ้าว่าห้วยตองสักดีแถมนี่มันจะปานใดบ่ฮู้ รับรองว่าวัดนี่กิดเอ็ดกั๋นแล้วกั๋นเต๊อะ ก็ผ่านไปด้วยดีเนาะ ผ่านไปด้วยดีสำหรับงานศพโยมแม่ของอาตมา เนาะ อันนี้ก็ขอบคุณครูบาอาจ๋ารย์โตย ขอบคุณตี้เปิ้นบ่ได้มาโตย ญาติตางไชยปราการก็มากั๋นนักเน่อ ว่าญาติตางศรีดงเย็นแม่ทะลบ ก็มากั๋น แต่ว่าได้ตั๊กตายกั๋นพ่อง บ่ตั๊กตายกั๋นพ่อง แม่สายก็มีนะ แม่สายกับน้าศักดิ์เนาะ น้าสมศักดิ์ กุณศรี อยู่แม่สาย น้านัทก็มา ป้ออ้ายนบ ป้ออ้ายคำ น้าคิด น้าแสน ศรีมูล ก็ปากั๋นมา ห้วยบงลี้ก็มา อนุโมทนาทุกท่านตี้ไปฮ่วมงานฌาปนกิจศพแม่ของอาตมาภาพเนาะ ก่อนตี้จะเข้าสู่สาระต่างๆ นั้น อาตมาภาพก็จะแจ้งกับศรัทธาญาติโยม วันตี้ 1 เมษายน ตี้จะเถิงนี้นะ แหมติ๊ดหน่อยเนาะ ติ๊ดหน่อย ก็ตางวัดอาตมาภาพ ก็คือวัดสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ก็จะได้จัดงานประเพณีสรงน้ำพระธาตุเจดีย์พบโชคทวีสะหลีสันเหมืองขึ้น ในระหว่างวันตี้ 31 มีนาคม แล้วก็วันตี้ 1 เมษายน สำหรับวันตี้ 31 มีนาคมนั้น เวลา 5 โมงก็จะได้มีก๋านอุทิศไปหาญาติปี้น้อง อุทิศไปหาศรัทธาญาติโยมตังหลาย เปิ้นฮ้องว่าทักขิณานุปทาน เปิ้นฮ้องว่าทักษิณานุปทาน ก็คือตานหาบรรพบุรุษญาติตังหลาย ใผก็ดีตี้เปิ้นได้ฮ่วมสร้างวัดสร้างวา นี่ก็จะได้มีก๋านถวายตาน เรียกว่าทักษิณานุปทาน เวลา 5 โมงแลง เป๋นวันฮ้างน้อยเน่อ เป๋นวันฮ้างน้อย เป๋นวันกะ วันเกียม วันตกแต่งดา แล้วก็ส่วนวันตี้ 1 วันตี้ 1 แล้วก็ตั้งแต่เจ๊าตรู่ไป ก็จะมีก๋านสรงน้ำตลอดทั้งวัน แล้วก็ศรัทธาญาติโยมก็ปากั๋นแห่เครื่องไทยทานเข้าฮ่วมทำบุญ ปากั๋นแห่เครื่องไทยทานเข้าฮ่วมทำบุญ แล้วก็มีซอปื๊นเมืองหื้อฟังตลอดทั้งวันเน่อ ซอปื๊นเมืองหื้อฟังตลอดทั้งวัน แล้วก็ ตกก๋างค่ำก๋างคืน ก็จะเป๋นลำวงย้อนยุค ชูเมกเกอร์ อีกอะ ชูเมกเกอร์ ของละอ่อนเขา เอาหื้อละอ่อนเขาผ่อ ละอ่อนเขาได้ลำวงลำเวิงกั๋น วันนั้นก็จะมี ภาคก๋างคืนก็จะมีลำวงย้อนยุคชูเมกเกอร์ ไปเล่นตี้หน้าโฮงเฮียน หน้าสนามโฮงเฮียน บ้านสันเหมือง และซอลอซออยู่หน้าวัดภาคตะวันออกเน่อ ซออยู่หน้าวัดภาคตะวันออก ถ้าใผจะฮ่วมทำบุญ ใผตี้จะฮ่วมทำบุญกับอาตมาภาพในก๋านเป๋นเจ้าภาพสังฆทาน ชุดละ 300 บาท แล้วก็ถ้าว่าจะเป๋นถวายโฮงตานก็ดี ภัตตาหารเพลก็ดี 500 บาทเน่อ ฉะนั้นใผตี้อยาก หรือว่าอยากจะมาฮ่วมด้วยตั๋วเอง จะขอนำโฮงตานมาฮ่วมทำบุญ เป๋นก๋วยเตี๋ยวกา ต๋ำส้มกา หน้านี้บ่าม่วงออกแล้วเนาะ ต๋ำม่วงกา ต๋ำบ่าม่วงกา ต๋ำบ่าผางกา นี่นะ เออ ก็จะเอามาฮ่วมก็แจ้งตี้อาตมาได้เน่อ บ่ว่าสังฆทาน บ่ว่าโฮงตาน ใผจะฮับของหวาน ไอติมกาหยังกา ก็แจ้งตี้อาตมาได้ 089-214-0135 089-214-0135 และ 083-761-1775 083-761-1775 นี่ก็ใผจะมาฮ่วมทำบุญทำตาน นี่ก็เปิ้นแจ้งภัตตาหาร ภัตตาหารนี่ตี้เปิ้นแจ้งมาล่าสุดนี่ก็คือปี้จันทร ป่ามี บ้านเหล่าเมียว ตำบลวังผาง อำเภอเวียงหนองล่อง จังหวัดละปูน แล้วก็นายสุริยา นางกัลยาณี ตาจุมปา อันนี้ลูกสาวเปิ้น เปิ้นก็จะมาฮ่วมโฮงตาน ตึงสังฆทาน ภัตตาหาร 500 เนาะ ภัตตาหาร 500 แล้วก็สังฆทาน ตึงสังฆทานเนาะ 800 บาทอีกอะหา ถ้าจ๋ำบ่ผิดเนาะ เออ ถ้าจ๋ำบ่ผิดนะ ประมาณ รวมกั๋นเนี่ย ตึงภัตตาหาร แล้วก็สังฆทานเนาะ แล้วใผตี้จะฮับก็ยังได้อยู่นะ เออ ใผตี้จะฮับก็ยังได้อยู่ อาตมาก็จะฮับไปเถิงวันตี้ 30 นะเน่อ วันตี้ 30 ก็คืออาตมาภาพปิดคอร์สละ เออ 30 อาตมาภาพก็ปิดคอร์สละ เพราะว่า 31 ก็ต้องกะเกียมกั๋นอย่างใดก็ คือว่าได้เต้าใดก็เต้าอั้นนะเน่อ ได้เต้าใดก็เต้าอั้นนะ เออ ตึกวันตี้ 30 นั่นนะ 30 อาตมาก็ปิดคอร์สละ บ่ฮับละ เพราะ 31 นั้นก็จะได้จัดแจ๋งแต่งดากั๋นละเนาะ ศรัทธาญาติโยมก็คงบ่ว่ากั๋นเนาะ ถ้าใผจะฮ่วมก็ยังได้นะ ถ้าเปิ้นบ่ฮ่วมก็บ่ว่ากั๋น อาตมาก็จะรอฮับน้ำใจ๋จากญาติโยมเถิง 30 นะนะ 30 ก็ปิดคอร์สละ แล้วก็เจิญจวนคณะศรัทธามาฮ่วมกิ๋นฮ่วมตานกั๋นเน่อเนาะ วันตี้ 1 วันตี้ 31 กับวันตี้ 1 นี่นะ สะดวกวันไหนก็มาฮ่วมกั๋น เปิ้นก็ถ่ายทอด มีถ่ายทอดหื้อตวยเน่อ วันตี้ 1 นะ วันตี้ 1 ก็มีก๋านถ่ายทอด โดยตุ๊ปี้หนุ่ม ตุ๊ปี้ตะวัน เปิ้นก็จะมานำเอาก๋องคาราวานถ่ายทอด ไปถ่ายทอดหื้อกับศรัทธาญาติโยม หื้อได้ฟังกั๋นตางวิทยุ วันนั้นต้านอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เปิ้นก็ไปตี้วัดอาตมา ไปอยู่จ๋นถ่ายทอดแล้วเนาะ วันนั้นก็ขอบคุณตึงตุ๊ปี้หนุ่มตวย ปี้หนานถิ่นตวยเน่อ เอาละเนาะ บ่มีหยังละก้า ศรัทธาญาติโยมเหย งานก๋านงานก็ใก้เข้ามาแหะ จากนั้นแหมเกิ่งเดือนก็บ่เผียวแล้ว ปี๋ใหม่แถมแล้ว ปี๋ใหม่เมืองนะ สงกรานต์นะ จากนั้นมาก็สงกรานต์แถม เออ เอ๊ะ สงกรานต์อย่างใดอาจ๋ารย์ ก๋านโก๊ะก๋านโก้งกา เขาเยียะว่าสงกรานต์ ก๋านโก๊ะก๋านโก้งกา เออ เพราะว่าปี๋ใหม่สงกรานต์นี่เมาเนาะ ก๋านโก๊ะก๋านโก้งไปไหนบ่ได้ มาหาอย่างอั้นนะกา หมู่แป๋งกิ๋นนี่มันตึงว่าไปสะปะหรอกเนาะ หมู่แป๋งกิ๋นนี่มันตึงว่าไปสะปะ ใค่ว่าใยก็ว่าลอ เออ กำว่าสงกรานต์ ศรัทธาญาติโยม มันเป๋นภาษาบาลีสันสกฤต เปิ้นสงกรานต์ก็คือแป๋ว่าสังขาร บ้านเฮาฮ้องว่าสังขาร สังขารล่อง เอี้ย เนาะ เปิ้นฮ้องว่าสังขารล่อง นางสงกรานต์ หรือว่านางสังขาร ปี๋นี้สังขารล่องวันเสาร์ ต๋ามหนังสือปี๋ใหม่ก็บอกว่าสังขารล่องวันติ๊ด ปู่สังขารไปเหียวัน ย่าสังขารไปเหียวัน อาจ๋ารย์บ่าโจ่ม แล้วก็โจ่มเขาจะขว้างหัว บ่าโจ่มบ่าแจมเนี้ย โจ่มเขาจะว่าดีหื้อเฮา โจ่มไปนักไปหนา ลักด่าเฮานอกวิทยุ ปู่ผีบ้านะ โจ่มอยู่หั้นนะ บ่าหินจูดดีก้า เอี้ย บางคนรำคาญตุ๊บวิทยุตั๋วเก่า บ่ได้ฟังตึงหมด ฉะนั้นอาตมาก็จึงตั้งสัจจะอธิษฐานว่าจะบ่โจ่มหื้อเขาละ ต๋ามใจ๋เต๊อะ แต่ใผจะถือวันไหนเป๋นวันไหนก็แล้วแต่ แล้วแต่ความสะดวกสบาย แล้วแต่ความถนัดของศรัทธาญาติโยมต้านตังหลาย จะเอาสังขารล่อง 13 ก็ว่าจะเอาสังขารล่อง 14 ก็ได้ ไม่มีปัญหา เอาไว้หลายวันก็ได้ลอ ห่อวันตี้ 15 ก็ได้ ห่อวันตี้ 14 ก็ได้ เนาะ อันนี้มันก็สุดแล้วแต่ศรัทธาญาติโยมนะ วันนั้นฝังเกือเนาะ วันนั้นฝังเกือ ศรัทธาญาติโยมก็โทรมาหาอาตมา ปอ 2 ค่ำอะ อาจ๋ารย์ อี่แม่บ่ได้ฝังเกือสักกำ เออ ขออาจ๋ารย์บอกหื้อได้ก่อ เออ บ่บอกแล้ว ปี๋หน้าพวกก็เยียะ คืออาตมาอู้แล้วศรัทธาญาติโยมก็บ่ฟัง อาตมาก็ตึงบอกแล้วว่าวันเดือน 6 ออก 1 ค่ำเน่อ เดือน 6 ออก 1 ค่ำ ศรัทธาญาติโยมก็ยังไปแถมอยู่ เออ 2 ค่ำ 3 ค่ำโทรหาอาตมา ลืม เออ ลืมก็จ้างเต๊อะ ขอบอกคือกำว่า อือ ปี๋หน้าปู้จะบอก มันหมดเวลาแล้ว โปรโมชั่นมันหมดแล้ว โปรโมชั่นเวลามันหมดแล้ว แล้วจะเอาไหนมาหื้อ มันมีละ เออ ต้านน่ะ หมดท่า แล้วก็เหลือตี้กิ๋นผักขี้เหล็ก เดือนเป็งเนี่ยเน่อ เดือนเป็งเนี่ยจะได้ศรัทธาญาติโยมก็กิ๋นผักขี้เหล็กกั๋น สะพ่องหวดไปละ เดือน 6 ออกมากิ๋นไปละ เออ แล้วก็ยังเถียงอาตมาแหมอยู่นะ เนี่ย กำโบราณเปิ้นว่าจาใด กำโบราณเปิ้นว่า ยู้ครกขึ้นภูเขา สอนคนเฒ่าละทิฐิ มันยาก คนเฒ่าคนแก่พ่อง หวดละผักขี้เหล็ก ยาเป๋นยาเป๋นยา เฮาบอกว่าบ่ใจ้นะ มันต้องกิ๋นเดือน 6 เป็งนะ เออ 6 เป็ง เปิ้ง เดือน 6 ก็หวดอะ เออ ก็เลยบ่จ้างว่าใด เอาต๋ามใจ๋เต๊อะ แต่ต้านก็กิ๋นผักขี้เหล็กธรรมดานะ มันบ่ได้ตั๋วยา เออ ถ้าจะเอาตั๋วยาก็ต้องเดือน 6 เป็งนั่น นะ พ่องเหลือเฮาก่อน 6 มันก็ปอดแล้วกะ เนี่ย เออ ก็เลยว่าจะต๋ามใจ๋ต้านผู้ชมเต๊อะ เออ ต๋ามใจ๋ต้านผู้ชม ต้านผู้ฟังเต๊อะ เออ เนาะ ฮะ จากนั้นมาก็จะปี๋ใหม่ละ ปี๋ใหม่นี้ อย่างตี้อาตมาว่านะ เฮาถือกั๋นมาเนาะ 13 เมษายนเป๋นวันสังขารล่อง เป๋นวันเผี้ยวพัดปัดกวาด วันสังขารล่อง เปิ้นฮ้องว่าเสนียดจัญไรหยังหื้อมันล่องไป สิ่งบ่ดีหื้อมันล่องไป อ่ะ ศรัทธาญาติโยมใผโดนจุพ่องอ่ะ แต่ก่อนเป๋นละอ่อนใค่หันสังขารอย่า ลุกเจ๊าๆ เออ ลุกเจ๊าๆ เน่อ ใค่หันสังขารนะ สังขารจะหาบขี้โค เผลอๆ จะหาบป๋าบ้วงป๋าหมึกมาตวย เออ ไปเกิดขอกับมันเน่อ มันหาบป๋าหมึก ป๋าบ่วง ป๋าทู หาบมาเป๋นบะลุ่นบะจูน มันมาเก็บขี้โคเฮานี่ อี้ลอ ไอ้เฮาก็ปะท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 ะ โอ้ ข่มต๋าบ่หื้อหลับ มันเจ้าเวรนายกรรมมันก็หลับจ๋นได้ หลับไปละ เออ น่ะ ป้อแม่เฮาจั้งจุเนาะ เออ สังขารไปแล้ว เออ เอาขี้โคไปปู๊นแล้ว มาสุเอาขี้โคไป เออ แม่ยังบ่ฮ้องอ่ะ ป้อยังบ่ฮ้องอ่ะ ฮ้องหยังคิงบ่ลุกลู่ นั่น จุแต๊นะ เออ จุแต๊นะ คนแต่ก่อนจุ ไปแล้ว ไปแล้ว เอาไปหมด แต่เปิ้นลักเผาอย่า เปิ้นลักเผาเมื่อคืนน่ะ เปิ้นลักเผา เผาขี้โคไปใหญ่อะ หาว่าสังขารเอาไปอ่ะ ปี๋หน้าเอาใหม่ ปี๋หน้า เออ เฮาก็เผลอหลับจ๋นได้อะ หลับก็ เออ ไปแล้ว ไปเลย ถ้าจ๋ำเป๋นต้องเผาก็ต้องจิเป๋นพิธีหน่อย แล้วก็หื้อดับเหีย จิเป๋นพิธีหน่อยเดียว จิหน่อยแล้วก็ดับเหีย บ่าเดี่ยวนี้เถิงแม้เปิ้นก็ห้ามเผานะ แต่ว่าถ้าศรัทธาญาติโยมตี้เปิ้นถือฮีตเก่าโบราณสังขารล่องก็จิเหียหน่อย เสี้ยวเดียว แล้วก็ดับเหีย อ๋อ ป๊นไปบ่มีโต้ษมีต๋า แต่ถ้าต้านเผาละไว้เปิ้นหันเข้าใส่ก็ลำบากเน่อ เนาะ อันนี้ก็สังขารจะล่อง ตี้เฮาถือกั๋น วันสังขารล่องนี่ก็จะได้ซักผ้าซักครัว เอาสาลีตี้นอนออกตึงออกตาก ผ้าครัว อะหยังก็เอาไปซัก ปัดสายใยกระปุ้งกระแปะ บนหอบนเฮือน ปัดสายใยกระปุ้งกระแปะ ฝาหอฝาเฮือน เจ็ดหื้อมันเรียบร้อย สายใยกระปุ้งอะหยังก็เจ็ด ปัดไปออกไป เสนียดจังไรต่างๆ กะล้างกางข่วงปื้นหอปื้นเฮือน เจ็ดกวาด ผัดถู แล้วเปิ้นก็มีก๋านดำหัว ดำหัว ปี๋นี้เอาไปตะวันตกเน่อ ตะวันตกแต๊ๆ นะ ปี๋นี้เบนหัวไปตะวันตกตรงเน่อ สังขารจะล่องจากตะวันออกไปหาตะวันตก ดอกบาลิหลวง เป๋นดอกพญาดอกตังหลาย ดอกบาลิหลวงเน่อ เป๋นพญาดอก ขนมจ๊อกเป๋นใหญ่กว่าขนมห่อตังหลาย เออ ข้าวคั่วเป๋นใหญ่กว่าขนมแผ่นตังหลาย มะม่วงเป๋นใหญ่กว่าผลไม้ตังหลาย ห่อนึ่งเป๋นใหญ่กว่าของกิ๋นห่อตังหลาย เออ ใจ้ก้าอาจ๋ารย์เอเนาะ ฟังกำเฮาแล้วก็แล้วอะ เออ เฮาว่าแล้วก็แล้วอะ สมัยก่อนนี่ค่ำมาเปิ้นก็จะไป แลงมาหน่อยเปิ้นก็ไปเซาะต๋องแล้วลอ ไปเซาะต๋องมาไว้ห่อขนมห่อนึ่ง บ่ได้ต๋องก้วยก็ต๋องกวาวต๋องเปา เอามาเกียมไว้ห่อขนม เอาหมู่ป้อจายเซาะหาจิ๊นมาลาบ อันนี้สมัยก่อนนะ วันวานยังหวานอยู่ ศรัทธาญาติโยม ป้อจาย ป้อจายก๋างโคนหน่อย ไปเซาะซื้อ ซื้อหมูก็ดี ซื้อควายก๊อกก็ดี เอามาละ เอามาไว้แป๋งจิ๊นลาบ แป๋งห่อนึ่งวันพูก หมู่นั้นก็ไป อันตี้ว่างจากนั้นตี้เปิ้นบ่ไป หุมตังนั้นก็ไปเซาะบ่าป๊าวบ่าลานแหละ ไปเซาะบ่าป๊าวมาไว้ห่อขนม ส่วนแม่ญิงเฮาสมัยแต่ก่อนก็ต๋ำข้าวเนาะ ต๋ำข้าวมองเนี่ยนะ ต๋ำข้าวมอง ครกกระเดื่องนะ ครกกระเดื่อง บางมองบางอันก็ฟังม่วน มองบางอันก็ธรรมดา ขะลึกบึก ขะลึกบึก มองบางอันก็กะลุงทุง ขะลุงทุง มองบางอันก็มองบุบ มองบุบ เออ อันมองบุบนั่นนะ เฮาติดใจ๋ ปะโถ สมัยเฮาเป๋นละอ่อน เสียงมันไก๋ ศรัทธาญาติโยม เสียงมันไก๋ขนาดอะ เฮาฟังอยู่ไหน ถ้าฟัง โอ้ เปิ้นต๋ามเข้าละหั้นเดือนแจ้ง มองบุบ มองบุบ โอ้ เปิ้นต๋ามเข้า ใค่ไปหันแต๊เน่อ ใค่ไปหันมองนั่นนะ อันมองบุบนะ เออ มันจะมอง มันจะม่วนมอกใดบ่ฮู้อะ เออ อี่ป้อเหย แม่เหย เกียมกั๋น จืนข้าวแคบกั๋นแหละ จืนข้าวแคบกั๋น อะไรเป๋นจืน บ่พ่องเปิ้นเป๋นคนไทยแล้วเปิ้นบ่เข้าใจ๋กำว่าจืน จืนข้าวแคบ จืนข้าวแต๋น อะไรเป๋นจืนท่านอาจารย์ จืนก็คือทอด จืนก็คือทอด ทอดก็คือจืน ทอดข้าวแคบ ทอดข้าวแต๋น ข้าวแต๋นนี่ตางภาษาภาคกลางเปิ้นฮ้องว่าหยังก่อ ขนมนางเล็ดอีกอะ เออ ภาษาภาคกลางเปิ้นฮ้องว่านางเล็ด ขนมนางเล็ด บ้านเฮาฮ้องว่าข้าวแต๋น แล้วก็ข้าวควบ ข้าวควบ เกยมีเจ้าหมู่เกยโทรมาหาอาตมา มึงส่งข้าวควบมาให้กูทางไปรษณีย์ได้ไหมวะ เออ เผื่อเถิงคิงก็ไปมี เหลียวแป๊ดอะ เออ จะกิ๋นอย่างบ่กิ๋นนี่กิ๋น อันตี้มันแตกมันเหลวก่อน หื้อเฮาส่งตางไปรษณีย์ มันไปเหลือ เออ เหลวหมดอะกะ เผื่อเถิงไปรษณีย์ ว่าอยากจะกิ๋นหื้อมากิ๋นเอง แต่จะหื้อส่งไปหื้อบ่ส่ง เพราะของมันแตก ของมันเหลว เออ เออ ส่งข้าวควบมาให้กูด้วยสิวะ พุทธโมสังโฆ เออ มันก็ไปมีอะวะ เหลวแป๊ดอะกะ ก๋านหดน้ำเนาะ ก๋านเล่นน้ำในปี๋ใหม่ โอ้ แต่ก่อนนะ พอเถิงเดือนเมษาเข้ามานี่หวดแล้วเน่อ เล่นแล้วเน่อ เอ๊ะ มันก็แปลกนะ ศรัทธาญาติโยม สมัยน้ำเขียมนี่คนก็มาหุมเล่นน้ำนะ เจื้อก่อ น้ำเขียมเต้าใดคนหุมเล่นน้ำเต้าอั้น แต่ก่อนมันอย่างมันนี่ล้ำเหลือ น้ำบ่อเปิ้นก็ขางเหีย ล่าต๋ามล่าเปิ้นเอาน้ำทุ่งซ่อนนะ เออ ตี้จะไว้กิ๋นกา จะไว้กิ๋นกาว่าจะไว้เล่น ถ้าเอาเล่นนี่เปิ้นบ่ใค่หื้อ เปิ้นบ่หื้อ ถ้าตักไปกิ๋น ตักไปใส่หม้อใส่ไหกิ๋นนี่เอาเต๊อะ เออ มันม่วนไปอย่างสมัยนั้น 40-50 ปี๋แต่ก่อน โอ้ อี่ป้อ ม่วนนะ อันนี้วันสังขารล่อง ภาคก๋างคืนเปิ้นก็มีเล่นบ่ากอนพ่อง เล่นบ่าบ้าพ่อง เล่นอี่โจ้งขว้างกระป๋อง เล่นอย่างต่างๆ ก๋านหดน้ำนี่มันตึงเริ่มตั้งแต่เมษามาละ หดน้ำกั๋น เดือดสนั่นปั่นปื๊นเดี่ยว หดน้ำกั๋น สมัยก่อนเนาะ หดน้ำ แล้วบางคนก็ถามอาตมาว่า แล้วเปิ้นหดน้ำเปื้อหยังอาจ๋ารย์ สมัยแต่ก่อนนี่เปิ้นมีก๋านขอขมากั๋น คือใจ๊น้ำเป๋นสื่อภาษา ขอสุมาเน่อ ได้ปากล้ำกำเหลือเนี่ย ก็ใจ๊น้ำหดกั๋น สมัยก่อนหดกั๋นแบบสุภาพ หดกั๋น หดมือก็ดี หดตั๋วก็ดี เปื้อความสัมพันธ์ เชื่อมความสัมพันธ์กั๋น อย่างบ่าวตังใต้มาแอ่วสาวตังเหนือ หดน้ำหยอกเย้ากับสาวแหย่ ก็เตื้อกั๋นลวดได้กับเป๋นแฟนเลยก็มี เพราะน้ำน่ะเป๋นสื่อ ใช่ไหม น้ำน่ะเป๋นสื่อ จากนั้นมาแหมกำก็เป๋นก๋านเล่นตี้ใค่แฮงไปหน่อย ไล่ติดกั๋น มัดกั๋น เอาแป้งปะหน้าต๋ากั๋น อย่างกั๋น อันนี้มันก็เป๋นก๋านเล่นตี้รุนแรงไป บ่าเดี่ยวนี้จ๋าง ศรัทธาญาติโยม บ่าเดี่ยวนี้บ่มีหยังละ ก๋านหดน้ำหดหนองก็บ่ใค่มีละ แต่ปี๋นี้ได้ยินว่านายกเศรษฐาเปิ้นจะเอาแต๊ เปิ้นหื้อเล่นปี๋ใหม่กั๋นไป 1 เดือน บ่ฮู้ว่าต้านนายกเศรษฐาจะหื้อเล่นน้ำ ปิ๊กมาเล่นน้ำย้อนยุคก่อ บ่ฮู้ว่าเน่อ บ่ได้ปะต้าน บ่ฮู้กับต้านนายกเศรษฐาเน่อ ท่านนายกเชษฐาเนาะ เปิ้นจะหื้อเล่นน้ำก่อ เล่นน้ำย้อนยุคกั๋นเนาะ ถ้าเล่นน้ำย้อนยุคไปก็สะม่วนนะเนาะ ไล่ตีดกั๋นกา หดน้ำกั๋นกา เอ สมัยก่อนใผมีหัวลีลมเหีย เป่าไป ใผมีสะล้อเอาสีหยอกสาว ตะ เปิ้นสีสะล้อเย็น เปิ้นสีสะล้อหยอกสาว สาว สาว กิ๋นข้าวกับหยังเนี่ย เปิ้นสีสะล้อนี่นะ โอ้ มันออกมา ฟังแล้วมันบ่ก้ายนะ เออ เปิ้นสีสะล้อหยอกสาว กิ๋นข้าวกับหยัง สาวหยังงามล้ำเหลือ จื้อหยังเนี่ย เปิ้นสีสะล้อในหั้นนะ สีสะล้อแล้วก็เอาเป๋นกำถาม นี่ หยอกสาว โอ้ แต่ บ่าเดี่ยวนี้มีละ บ่าเดี่ยวนี้เถิงปี๋ใหม่แล้วบ่ เอาเครื่องตั้งคาราโอเกะตั้งตุบตุบ ตุบตุบ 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 อะหยังหัว จะพาไปดูไอ้ไข่ อะหยังหัว ไม่ใช่เรื่องของมันนะ จะพาล่องใต้ไปดูไอ้ไข่ อะหยังหัว เออ เออ เนาะ สมัยแต่ก่อนนี้มันสื่อภาษาขี่รถถีบไปลอ แม่ญิงขี่รถถีบก๋างจ้อง เออ แม่ญิงคนงาม แม่ญิงงามขี่รถถีบก๋างจ้องในเจียงใหม่ แต่ก่อนไปเจียงใหม่หั้น งามหดน้ำกั๋น ข้าวน้ำโภชนะอาหารก็ง่ายๆ ข้าวหนม ข้าวแคบ ข้าวแต๋น ข้าวคั่วแป๋งกั๋นกิ๋น เออ ไอ้หลวงลุงชัยวัฒน์ ถ้าฟังอยู่เนาะ พริกจี่ภาษาอังกฤษอะ Pigs and fry พริกภาษาอังกฤษเนาะ พริกหิง pig and ภาษาอังกฤษเนาะ Pigs and fry แล้วข้าวหลามลอ ข้าวไซบ็อกซ์ and fry ข้าวหลาม ปี๋ใหม่ปี๋หวานก็จะไปลืมเน่อ ศรัทธาญาติโยม กิ๋นเหล้าเมายา ก็มีสติสตางค์พ่อง เปิ้นเกิดก็จะไปไป เดี๋ยวบ่ดีจะไปเสี้ยงหาห้อมหาฮูบ่ได้เนาะ และสมัยก่อนเปิ้นแป๋งเหล้าก่ออาจ๋ารย์ เปิ้นแป๋งกระแช่ น้ำขาวเนี่ย น้ำขาวเนี่ย กระแช่เนี่ย เปิ้นแป๋งไว้ เปิ้นฮ้องว่าเหล้าเดือน ถ้าจะกิ๋นจะใส่ 7 วันก็ว่าจะใส่เดือนนึ่ง ถ้าใส่เดือนนึ่งก็เผาน้ำ หมั่นเผาน้ำ เอาไว้ ฮอดเถิงปี๋ใหม่มาก็เปิดกิ๋น มันเมามันก็เมาของมันนั่นนะ กิ๋นลาบไปตวย วันเน่ากิ๋นลาบไปตวย จอยไปตวย ไปเล่นน้ำเล่นหนอง อ้าว ความสุขใดไหนปาน แดดฮ้อนนะลูก แดดฮ้อนนะ ฮ้อนก็ฮ้อนนั่นนะ มันตึงแสบหมดอะ ลูก ค่ำมามันตึงแสบเนื้อแสบตั๋วหมดอะ พุกไปอยู่ เออ ลุยน้ำเล่นน้ำกั๋น มันม่วนนะ เหี่ยวเปิ้นห่อข้าวหนมตวยกา เปิ้นทอดข้าวแคบข้าวแต๋นตวยกา อร่อย ยามบ่าเดี่ยวนี้เนาะ ศรัทธาญาติโยมพ่องเปิ้นมีบ่าม่วง เปิ้นก็ฝานบ่าม่วงกับน้ำพริกไป ฝานบ่าผางกับน้ำพริกไป ฝานบ่าหลอดกับน้ำพริกไป บ่าเดี่ยวนี้นะ เอ้ยแม่เหย บ่าเดี่ยวนี้เปิ้นฝานบ่าหลอดกั๋นกับน้ำพริกกั๋นลอ เนาะ แล้วต่อไปเป๋นวันเน่า วันเน่ากับวันห่อวันดานั่นนะ จะได้เป๋นวันกะเกียมข้าวป๋าอาหาร กิ๋นลาบ อย่างต่างๆ ตี้อาตมาว่านะ พ่องก็ไปซื้อหมู พ่องก็ไปซื้อควายก๊อกควายแลวมา มาบุบ มาซุมกั๋น เปิ้นฮ้องมาซุมกั๋น มากิ๋นลาบกิ๋นหยังกั๋น ไอ้เฮาแต่ก่อนเป๋นละอ่อนนะ ศรัทธาญาติโยมบ่ฮู้ สุมาเน่อเน่อ บ่ฮู้หยังอะ ไปขอปุงหมูเปิ้นมาเล่น เอาไปลูกโป่ง ปุงหมูนี่นะ ถุงลมหมูนั่นนะ เ อเฮาปรุงหมู เอามาแตนลูกโป่ง เอามาเล่นเป๋นลูกโป่ง โอ้ มันแตกแล้วมันบ่สูญเปล่าลูก แตกเขาก็เอาไปจี่ได้อะ เออ ปรุงหมูนี่นะ ถ้าเล่นเข้าเล่นเข้าแตกโตม ไปจี่ บิดแบ่งกั๋นได้ลูก เอ๊ะ มันจะเหมือนลูกโป่งเหรอ ลูกโป่งนี่แตกแล้วก็ขว้างอะ ปรุงหมูนี่มันบ่ได้ขว้างละ แตกโตมก็ไปจี่ป๊อดกั๋นอยู่ ต่อไปก็จะเป๋นวันผญาวัน วันปากปี๋ ปากเดือน ปากวัน ปากยาม เออ เฮาถือกั๋นมาอย่างอี้ เนาะ ม่วนนะ อู้เถิงปี๋ใหม่ บรรยากาศปี๋ใหม่ เหน็บดอกบะลิกา ดอกเกตวากา ดอกซอมพอกา เนี่ย เปิ้นฮ้องว่าดอกซอมพอนี่ คนไทยเปิ้นฮ้องดอกหางนกยูง ดอกหางนกยูง บ้านเฮาฮ้องว่าดอกซอมพอ มันมีซอมพอหลวงกับซอมพอน้อย ฝักมันเฮากิ๋นได้นะ กิ๋นได้ แต่กลิ่นมันจะออกเหม็นเขียวหน่อย บ่าซอมพอ กลิ่นมันจะออกเหม็นเขียวๆ หน่อย ซอมพอหรือว่าหางนกยูงเนี่ย ดอกมันงาม มันบานออกมา มันแปลว่าสงกรานต์จะมาเถิงละ ปี๋ใหม่จะมาเถิงละ บ่าเดี่ยวศรัทธาญาติโยมก็คงเกียมกั๋นละ แต่บ่าเดี่ยวนี้มันสะดวกสบายนะญาติโยมนะ บ่ต้องได้ซื้อ บ่ต้องได้ซื้อข้าวแป้งข้าวเปิ้งอย่างบ่าเดี่ยว เปิ้นห่อขายสำเร็จรูปไปเลย ปี้สาวอาตมาเนี่ย ถ้าเถิงว่าใก้ปี๋ใหม่นี่นะ สัก 3 วันนี่นะ ปะโถ ห่อขนมบ่ตันนะ ศรัทธาญาติโยม ปี้สาวอาตมานะ ห่อขนมขายนะ เออ ห่อขนมขายเนี่ย 3 วันนี่ยังบ่ปอเตื้อนะ ห่อขนม ขนมจ๊อกเนี่ย ปะโถ พ่องเอาคน 100 พ่องเอา 200 100 200 100 200 กั๋นน่ะ เขาเอากั๋นน่ะ 100 200 หน่วยนะ 100 200 หน่วยนะ พ่องก็สั่ง 100 สะพ่องจะเอาไปนึ่งคนเดียวดู เออ จะเอาไปนึ่งคนเดียว โอ้ โอ้ เกินไปกะ โอ้ แต่พ่องห่อแล้วบ่ได้นึ่งเด้อ เออ มานี่ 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 ใส่ถุงมานี่ จะเอาไปนึ่งคนเดียว โอ้ ถ้าเทศกาลอย่างปี๋ใหม่เนี่ย โอ้ ครัวพิจิตรนี่ขายดีนะ ปี๋ใหม่นี่นะ ปี้สาวอาตมานี่ห่อขนม สมมุติว่าวันตี้ 14 เมษาเป๋นวันเน่า มันก็วันห่อ มันก็ ตั้งแต่วันตี้ 10 นี่ ออเดอร์ขนม ฮับบ่หวาดบ่ไหวละ ออเดอร์ขนม ห่อตั้งแต่วันตี้ 10 มา เผลอๆ บ่ปอก่อน เรื่องห่อขนม เออ สมัยบ่าเดี่ยวมันง่าย มันบ่ต้องได้ไปต๋ำ มันบ่ต้องได้ไปโม่ มันบ่ต้องได้ไปซื้อข้าวแป้งข้าวเปิ้งเนี่ย สะพ่องก็บอกว่ามันบ่แล้วตี้มือเฮา เฮาขอห่อได้ก่อ ก็ได้ แต่ส่วนมากบ่าเดี่ยวมันง่าย ซื้อเอา ซื้อเอา ข้าวต้มก็ซื้อเอา ขนมก็ซื้อเอา เออ ขนมจ๊อกนะ ขนมสอดไส้นะ ขนมข้าวต้มนะ ซื้อกั๋นจ๋นบ่หวาดบ่ไหว ศรัทธาญาติโยม เออ มันง่ายนะ บ่าเดี่ยว มันง่าย ในก๋านอะหยังบ่าเดี่ยว มันสะดวกสบาย บ่าเดี่ยวจะสั่งกิ๋นข้าวก็ได้ อ้อ ศรัทธาญาติโยมเจื้อก่อ จะสั่งกิ๋นข้าว ขะแนนมีเบอร์เขา ก็เดี๋ยวส่งละ เปิ้นมี เปิ้นฮ้องว่าหยัง แก๊ปคาร์ แก๊ปเคอร์อย่างนั้น ส่งอาหาร ส่งอาหารต่างๆ อ้าว เวลาช่วงแรกอาตมาหมดไปก่อนเน่อ เดี๋ยวศรัทธาญาติโยมจะไปฟั่งไปไหนเต๊อะนะ ก็เดี๋ยวจะมาเล่าประวัติเรื่องสังขารล่องหื้อฟัง ไหนๆ ใก้ปี๋ใหม่ละ โห ฟั่งเล่าอย่างเต๊อะอาจ๋ารย์ เออ เปื้อเถิงนั้นมาอาตมาอิดกับงานอาตมา งานประเพณีก็ใก้เข้ามาละ เผื่อวันไหนตี้อาตมาจะบ่ได้มาจัดพ่อง เฮาเอาเมื่อเฮาได้มานี่ ไปฟั่งไปไหนเต๊อะเน่อ ก็เดี๋ยวก็ปะกั๋นใหม่ เจริญปอน ตก จากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็ว ปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง จ๋น เครียด กิ๋นเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เ ป๋นเถ้าขุยผง เอาละ ศรัทธาญาติโยมตังหลาย มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ในช่วงของธรรมะเปื้อชุมชน ตะกี้ก็มาอู้กั๋นเรื่องปี๋ใหม่เนาะ ปี๋ใหม่ปื๊นเมือง หรือว่าสงกรานต์นะ สงกรานต์ ก็มีหยังพ่อง ก็อู้หื้อกั๋นฟัง เรื่องของปี๋ใหม่นี้ สมัยก่อนใผจะสับยันต์ เปิ้นสับยันต์ลองเจิงกั๋น ไปผ่อ บ้านคนใดเป๋นป้อหมอสับ คนใดเป๋นป้อหมอกระท่องคาถา ก็จะไป ปากั๋นไปผ่อเปื้อสับยันต์ลองเจิงกั๋น สังขารล่องนี่นะ ถ้าเป๋นวันพญาวันก็ใผจะเฮียนกระท่องคาถาไปเฮียนในวันนั้น เฮียนแล้วท่องขึ้นใจ๋แล้วบ่ ใผเฮียนคาถาข้าม เปิ้นบุบหื้อผ่อเลย บ่าหินบ่ได้มีหรอก เอาบ่าหินตุ๊บหื้อผ่อเลย ถ้าแตก เออ เฮียนบ่ขึ้นเบย ไปเต๊อะ มาตางใดก็ไปตางนั้น เฮียนคาถาบ่ขึ้น แต่ถ้าว่าใผคนใดเฮียนคาถาขึ้น ใส่ตุ๊บตุ๊บตุ๊บบ่เป๋นหยัง รอดไปเฮียนได้อยู่ เปิ้นมีบ่าหินหื้อผ่อ เปิ้นมีบ่าหินหื้อนะ เฮียนได้แล้วบ่ตุ๊บหื้อผ่อเลยอะ ถ้าว่าแตกก็ เออ ไปเต๊อะ ขี้เฮียนบ่ขึ้น สมัยก่อนมันเป๋นอี้โลปี๋ใหม่นะ ใผจะขึ้นบ้านใหม่ ใผจะหยังก็ในวันพญาวันนั้นนะ ถือเอาเป๋นวันดีวันพญาวัน แล้วก็วันปากปี๋ เปิ้นตานไม้ก๊ำสะหลีมหาโพธิ์ เปิ้นตานไม้ก๊ำสะหลีมหาโพธิ์ เปิ้นว่าก๊ำอายุก๊ำจะต๋าไป ใผได้ตานไม้ก๊ำ ก๊ำสะหลีมหาโพธิ อันม่วนอันงานเน่อ อย่างไม้ก๊ำสะหลีจอมตอง ไม้ก๊ำสะหลีดงหลวง นะ เปิ้นจะแห่กั๋นม่วนงานนะ วัดอาตมามีอยู่ ปี๋นี้ถามป้อหลวง มีก่อ ไม้ก๊ำมี เปิ้นก็จะมีก๋านปู๋จาบ้านอย่างต่างๆ เนาะ วันตี้ 16 เป๋นวันเถลิงศก วันปากปี๋ เปิ้นก็มีนะ เปิ้นฮ้องว่าก๋านปู๋จาต่างๆ ป้อน้อยป้อหนานเปิ้นจะเขียนเตียนเน่อ ป้อหนาน ป้อน้อยป้อหนานเปิ้นจะเขียนเตียน ใผจะเขียนเตียน ปู๋จาเตียน สะเดาะเคราะห์ ปู๋จาโจ้ค ไปตี้ป้อน้อยป้อหนาน ป้ออาจ๋ารย์ต๋ามวัดวาต่างๆ นะ เปิ้นเขียนเตียน เออ นาละกะ ปานะกะ วัสสุ ม่วนนะเนาะ เอาละ วันนี้อาตมาภาพจะได้นำเอาประวัติของกำว่าสังขารล่อง สังขารล่องมาเล่าหื้ออี่ป้ออี่แม่ศรัทธาญาติโยมตังหลายได้ฟังกั๋นว่า เออ เป๋นจะใดหาสังขารล่อง วันนี้ก็จะมาเล่าหื้อศรัทธาญาติโยมได้ฟัง กำว่าสังขารล่อง หรือว่าปี๋ใหม่เมือง สมัยแต่ก่อนนี้ปี๋ใหม่นี้จะเป๋นเดือนเมษาเนี่ยเนาะ เดือนเมษาเปิ้นฮ้องว่าวันขึ้นปี๋ใหม่ แต่ภายหลังมาก็ประมาณ 2400 เต้าใด 484 ก้า ตี้จอมพล ป.พิบูลสงครามเปิ้นเลื่อนมาเป๋นปี๋ใหม่ของไทย ก็คือปี๋ใหม่ สากล โตยสากลโลกเปิ้น 1 มกราคม แต่ว่าส่วนใหญ่ก็ยังถือเอาว่าวันสงกรานต์เนี่ย ถือว่าเป๋นปี๋ใหม่ของไทยแต๊ๆ จริง อย่างตี้อาตมาเล่ามานะ วันสังขารล่อง วันเน่า หรือว่าวันเนา วันห่อวันดา วันพญาวันก็วันดำหัวสระเก๊า วันปากปี๋ก็คือวันเถลิงศก วันเถลิงศก วันขึ้นปี๋ ขึ้นปี๋ใหม่ เนี่ย ศรัทธาญาติโยมว่า กำว่าวันสังขารล่องนี่มาจากสมัยพุทธกาล สมัยพุทธกาล สมัยพระพุทธเจ้าเปิ้นยังมีอยู่ เปิ้นอู้หื้อฟังนะ คือสมัยนั้นพระเจ้าปเสนทิโกศล เปิ้นได้ไปทูลถามองค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ในเมื่อพระอาทิตย์ย้ายจากราศีมีนเข้าสู่ราศีเมษ เมื่อนั้นเปิ้นบอกว่าเป๋นวันขึ้นปี๋ใหม่หรือว่าสังขารล่อง ก็คือจากเดือนมีนาคม ราศีมีนก็คือมีนาคม ราศีเมษก็คือเมษายน เนาะ พระอาทิตย์เคลื่อนย้ายจากราศีมีนเข้าสู่ราศีเมษ เหตุนั้นจื้อว่าสังขารล่อง บางพ่องก็อยู่สุขสบาย บางพ่องก็ตุ๊กข์ บางพ่องก็ยาก บางพ่องก็ต๋ายกั้นข้าวอยากน้ำ บางพ่องก็ฝนแล้ง บางพ่องก็ต๋ายเกิดลูก บางพ่องก็เจ้านายข่มเหงเต๋งเต็กประชาชน บางปี๋ก็ปลูกข้าว ปี๋ก็ต๋ายคอ ปลูกข้าวดอก็ต๋ายแดด ต๋ายแห้งต๋ายแล้ง มันเป๋นเพราะอะหยัง บางปี๋งัวควายเจ็บต๋าย บางปี๋คนต๋ายเกิดลูก คนเจ็บหั้นเจ็บนี่ต๋ายไป มันเป๋นเพราะอะหยัง แน่ พระเจ้าปเสนทิโกศลได้ตั้งกำถามพุทธเจ้ามา พระพุทธเจ้าเปิ้นก็เลยว่า โอ้ ดูกรามหาราชเหย ยามเมื่อพระอาทิตย์เคลื่อนจากราศีมีนเข้าสู่ราศีเมษ ก็คือจากเดือนมีนาคมไปเป๋นเดือนเมษายนนั้นนะ เหตุนั้นเปิ้นฮ้องว่าสังขารล่อง จ๋ำไว้เน่อ เออ วะ จ๋ำไว้เน่อ เออ อี้นี่ สังขารล่องวันติ๊ดนะ นางจื้อตุงสะนะ เปิ้นก็เล่ามา พระพุทธเจ้าเปิ้นก็เล่ามา เล่ามา จ๋นเถิงปี๋นี้สังขารล่องวันเสาร์ ขี่หลังเสือลุกจากตะวันออกไปตะวันตก มือขวาถือมุย มือซ้ายก๋ำค้อนเหล็ก ดู ปี๋นี้ระวังไฟไหม้ใต้ลามหน่อยเน่อ ปี๋นี้นะ เปิ้นว่า ระวังไฟไหม้ใต้ลามเน่อ คนเกิดวันศุกร์จะมีเคราะห์ คนเกิดวันเสาร์จะมีโจค ปี๋นี้ เปิ้นว่าอี้ คนเกิดวันศุกร์จะมีเคราะห์ คนเกิดวันเสาร์จะมีโจค เออ ไม้บ่าป๊าวเป๋นใหญ่กว่าต้นไม้ตังหลาย ดอกบาลิหลวงจะเป๋นใหญ่กว่าดอกตังหลาย ขนมจ๊อกจะเป๋นใหญ่ ขนมไข่จะเป๋นพญา เออ เนาะ ดำหัวเบนหน้าไปตะวันตก เปิ้นว่าอี้ เหตุว่าสังขารล่องเปิ้นมีเรื่องเล่ากั๋นอย่างอี้ พระพุทธเจ้าเปิ้นเล่าหื้อพระเจ้าปเสนทิโกศลฟัง เปิ้นว่า อาตีเตกาเล แน่ ในปางก่อนเมินมานับสังขยาบ่ได้ ยังมีเศรษฐีสองผัวเมีย แต่งงานกั๋นมาตั้งแต่อายุ 16 17 จ๋นปอเฒ่าอะ บ่มีลูก เศรษฐีนี่นะ บ่มีลูก มีข้าวของนัก มีแก้วแหวนเงินทองนัก 80 โกฏิ ศรัทธาญาติโยมว่า กำว่า 80 โกฏิเนี่ย ก็คือว่า 800 ล้านน่ะ แต่บ่มีลูกจะสืบสกุล สองเฒ่าก็ว่า เฮามีเงินบ่ดาย กิ๋นกิ๋นตานตานไปก็บ่เสี้ยง เฮายังบ่มีลูกตวยเปิ้นนะ ใค่มีลูก บ่มีลูก บ่มีเต้าจะสืบสกุล แต่ว่าบ้านของปู่เศรษฐีเนี่ย มันเป๋นตางผ่าน เป๋นตางผ่านของขี้เหล้า เพราะว่าบ้านมันถ้าจะอยู่ตางผ่านกั๋น บ้านขี้เหล้าถ้าจะเลยไปเนาะ บ้านขี้เหล้าถ้าจะเลยไปจากบ้านเศรษฐีนะ แล้วก็กังขี้เหล้านะ ค่ำมาก็มาก๋ายบ้านเศรษฐีหั้นนะ เอ้ย เห็นล่ะ ฮะ คนใดบ่มีลูกบ่มีเต้า มันไปยุ่งหยังกับเปิ้นนะ เฮาก็เข็ดแต๊ๆ นะ อันขี้เหล้านี่ก็ได้นะ ดีดขี้ปู๋มมันกู้อายุนะเนาะ อายุมันได้แต่ใดก็ดีดขี้ปู๋มไว้หั้นนะ เออเนาะ เอ้ย คนใดบ่มีลูกบ่มีเต้า เกิด มันต๋ายไปวันไหน ยมบาลจะเอาแมงบ้งมากิ๋นนมมัน โด มันไปเสียวเรื่องหยังของเปิ้นน่ะ โอ้โห มีเงินเหียเป่า กิ๋นเกิ่งขว้างเกิ่งก็บ่เสี้ยง แต่บ่มีลูกจะสืบสกุล เฮานี่ตุ๊กข์หิมต๋าย ยังมีลูกไว้เชยชม เหนื่อยเปียงไหนจะเมาเหล้าเปียงไหน หันลูกเต้าก็ม่วนอกม่วนใจ๋ แต่ว่าบางคนนี่มีเงินมีทองบ่ได้ บ่มีลูก เออ เสียเปล่า เนี่ย ไปว่าหื้อเปิ้นนะ ไปยุ่งกับเปิ้นเนี่ยหยังนะฮะ เนาะ เปิ้นก็เจ้าข้าวสารปอนตั๋วลูก เออ ไปหนักส่วนไหนบ่ทราบเนาะ ถามเอี้ยเหรอ ไปหนักส่วนไหนบ่ทราบเนาะ เยียะ ก๋านกิ๋นเหล้ามาค่ำมาก็ก๋ายบ้านเศรษฐีก็เยียะ คนบ่มีลูกมันน่าแก่แต๊ เนี่ย มันไปยุ่งเปิ้นนะ เผลอๆ ก็ไปฮ้องเพลงบ่ายเปิ้น เปิ้นบ่มีลูก ยิงถูกก็บ่ต๋าย ซอบ่มีสายสีได้ก็บ่ดัง ไวโอลินมันก็มีสีสาย เอาไปสีใส่ควาย ควายไหนมันจะฟังนี่เหรอ เอ๊ะ แต่ใค่เอาหัวขี้เหล้านี่หอ มายุ่งกับเปิ้นแต๊ๆ นะ เออ เปิ้นก็บ่ได้ปั๋นข้าวปั๋นน้ำหื้อกิ๋นดู ตั๋วไปยุ่งหยังกับเปิ้นเนาะ อ่ะ ก้าคิงชมบ่เฮ้ย เอาข้าวสารไปกระสอบอี้แควนกั๋นเนาะ เปิ้นก็บ่หื้อลูก เอ๊ะ ไอ้นี่ปู่เศรษฐีกับญาติเศรษฐีก็มาอู้กั๋น ว่าได้สูเหย เฮาก็ยังมันว่าแต๊นะ เนี่ยใดเฮามีลูกมีเต้าก็เนี่ยใยมัน เออ เนี่ยใดมันน่ะ ก็ไหว้เตวบุตรเตวดาตึงวันตึงวัน เขาก็ไหว้ ไปปะตี้ศักดิ์สิทธิ์ไหนก็ขอลูกไว้สักคนเน่อ ขอลูกไว้สักคนเน่อ เอ๊ะกั๋นเนาะ ขอลูกไว้สักคน ทีนี้ก็ปรากฏว่า หินปันธุกัมพลศิลาอาสน์ของพญาอินทร์ ปกติจะอ่อนนุ่มเหมือนสำลี อ่อนนุ่มเหมือนสำลี แต่ว่าวันนั้นฮ้อนแข็งกระด้าง พระอินทร์นั่งบ่ได้ พระอินทร์ก็ เออ อะหยังเนี่ย บ่าเดี่ยวนี้ ตี้นั่งเฮาเนี่ยมาฮ้อน ฮ้อนโก้นโยกๆ นั่งบ่ได้ พระอินทร์ก็ส่องผ่อ โอ้ สองเศรษฐีสองผัวเมีย ข้าได้ลูก ไหว้ติ๊กๆ ไหว้จ๋นมือปอแป๊บ บ่ได้ลูก แย่งใด พระอินทร์ก็เอ็นดู ก็เลยว่าจะผายโผดปู่เศรษฐีญาติเศรษฐีนี่ ก็เลยไปส่องว่าเตวบุตรต๋นไหนตี้จะหมดบุญ เนี่ย เตวบุตรต๋นใดตี้จะต๋ายเนาะ เตวบุตรต๋นใดตี้จะต๋าย ก็ไปหันใส่ธรรมบาลเตวบุตร ก่ำลังจะหมดบุญ ก่ำลังจะต๋าย พญาอินทร์ก็เลยเข้าฟั่งเข้าไปหา วิมานของธรรมบาลเตวบุตร บอกว่า ต้านธรรมบาลเทพบุตร บ่าเดี่ยวนี้ต้านจะต๋ายแล้วนะ จะหมดบุญแล้วนะ ข้าฮู้ละ ผ พระอินทร์ นี่ลอ ข้าฮู้ละ แล้วเจ้าจะไปเกิดตี้ไหน ยังบ่ฮู้เตอ ยังบ่ฮู้เตอ ว่าจะไปเกิดตี้ไหนวะ โอ้ ธรรมบาลเตวบุตรนี่เป๋นยองแต๊ อั้นก็เข้าใจ๋โวยๆ ไปเข้าต๊องญ่าเศรษฐี แล้วปายหน้าเจ้าจะมีผญาปั๋ญญาเฉียบแหลม เออ ขอบคุณเน่อ พระอินทร์เน่อ ข่อยไปละเน่อวะ พุทโธ พุทโธ พุทโธวะ เออ เตวบุตรเตวดาก็ เปิ้นจะต๋ายก็พุทโธเหมือนกั๋นนะแต๊ เออ แล้วก็เป๋นผีปุ้งเศร้า ลงไปเอาก๋ำเนิดในต๊องญ่าเศรษฐี โอ้ ญ่าเศรษฐีดีอกดีใจ๋แต๊เน่อ ตี้ว่าได้มานลูก ได้ลูก เออ เป๋นญิงก็จ้างมัน เป๋นจายก็จ้างมัน ผิวจะดำ ผิวจะคล้ำ จะขาวจะดำ สูงดำต่ำขาวเนี่ยได้ก็จะเลี้ยงอะ ปากจะแหว่ง หูจะต๊อบ หูจะหนวก ต๋าจะบอดก็จะเลี้ยงอะ เออ เนี่ยได้ก็จะเลี้ยงหมดอะ จ๋นเถิงก๋ำหนดคลอด ก๋ำหนดเกิดมา ก็ได้เกิดลูกป้อจายงาม มีผิวก๋ายงาม ป้อแม่ก็ดีใจ๋แต๊เน่อ ก็เลยใส่จื้อว่าธรรมบาลกุมาร ใส่จื้อว่าธรรมบาลกุมาร เมื่อธรรมบาลกุมารใหญ่แล้ว ป้อแม่ก็ส่งไปสำนักอาจ๋ารย์ทิสาปาโมกข์ ในสำนักตักกศิลาปู๊น ส่งไปเฮียนหนังสือ เฮียนไตรเพทต่างๆ จ๋นจบหมดละธรรมบาล เออ จบจ๋นเถิงภาษาคนภาษาสัตว์ ฮู้เผียภาษาสัตว์กู้ชนิดปู๊น ภาษาสัตว์จะเป๋นภาษาหยัง ธรรมบาลฮู้หมด ก็จบละ อาจ๋ารย์ก็ป่อยหื้อปิ๊กบ้าน ธรรมบาลก็ปิ๊กบ้านมา กำนั้นจื้อเสียงของธรรมบาลก็ลือกระฉ่อนไปทั่วในเมืองนั้น ทั่วชมพูทวีป แล้วก็ในเมืองบ้านน้อยเมืองใหญ่ต่างๆ ใผได้ยินจื้อธรรมบาลก็ต้องผวา ก็ต้องคั่นค้าม ว่าธรรมบาลมีผญาปั๋ญญาเฉียบแหลมมาก ฮู้ภาษาคน ภาษาสัตว์ ภาษาผี ภาษาเตวดา ฮู้หมด จ๋นจื้อเสียงของธรรมบาลนั้น เลื่องลือไปเถิงสวรรค์จั๊นฟ้า และไปเถิงพรหมโลก เออ เน็ตแต่ จื้อเสียงธรรมบาล จ๋นมีละอ่อนบ้านน้อยเมืองใหญ่มาเป๋นลูกศิษย์ลูกหาเป๋นจ๋ำนวนมาก มาเป๋นลูกศิษย์ธรรมบาล จื้อเสียงธรรมบาลดังไปเถิงพรหมโลก ท้าวมหาพรหมได้ยินกิตติศัพท์ของธรรมบาล ก็โอ้ ธรรมบาลนี่มันเก่งทั่วชมพูทวีป และเก่งไปจ๋นเถิงบ้านน้อยเมืองใหญ่ จื้อเสียงมันดังมาเถิงจั๊นฟ้า เถิงจั๊นพรหมเฮา ฉะนั้นเฮาจะต้องไปพนันกับมัน ถ้าหากว่ามันตอบได้ เฮาจะตัดหัวเฮาพนันหื้อกับมัน แต่ถ้ามันตอบปัญหาเฮาบ่ได้ เฮาจะตัดคอมัน เลือดมันเฮาจะเอาแป๋งลู่ หัวมันจะเอาแป๋งหัวหมู หัวมันจะเอาแตนหัวหมู แล้วเฮาจะโบ๊ะเอาอ่องออมันแอบ เออ จะต้องลองไปถามกับมัน ถ้ามันตอบบ่ได้ระวังหื้อดี เออ แต่ถ้ามันตอบเฮาได้ เฮาจะตัดหัวเฮาหื้อ เนี่ย ก๋านพนันนะ อยู่เถิงเป๋นเถิงต้านมหาพรหม ยังไปยุ่งเกี่ยวกับก๋านพนันอยู่ เนี่ย ศรัทธาญาติโยม เป๋นเถิงมหาพรหมก็ยังมีก๋านพนันเนี่ย มันจึงบ่หมดไปจากโลกเฮา บ่ว่าบ้านเปิ้น บ่ว่าบ้านตั๋วนะ ก็อย่างกับพนันกั๋น พนันขันต่อกั๋น พนันขันต่อ เสียไปก็นัก ได้ส่วนน้อย เสียส่วนนัก ทีนี้จะกล่าวไปเถิงท้าวมหาพรหม วันนึ่งก็เหาะมาหาธรรมบาล กู๊ดมอร์นิ่ง ธรรมาบาล โอ้ ใผแน่ อี้ลอ ข้าคือท้าวมหาพรหม ได้ยินว่าท่านเก่งจริงเหรอ ท่านมีความฮู้นัก จ๋นเถิงลูกศิษย์ลูกหาเต๋มบ้านเต๋มเมืองใช่หรือไม่ มีจื้อเสียงอันเลื่องลือไปไก๋จริงหรือ อ๋อ จริง ท่านมหาพรหม ในชมพูทวีปในสากลโลกนี้ คงจะบ่มีใผเกินเฮาธรรมาบาล เออ นะ ดี อันเฮามาถามปัญหากั๋นบ่ อ๋อ เชิญเลย เฮ้อ เฮาจะถามปัญหาท่านสามข้อ ถ้าท่านตอบได้ เฮาจะตัดหัวเฮามอบหื้อท่าน แต่ถ้าท่านตอบปัญหาเฮาบ่ได้ เฮาจะตัดคอท่าน เลือดของท่านเฮาจะเอาแป๋งลู่ เออ หัวของท่านเฮาจะเอาแตนหัวหมูไปปู๋จาเตปาอารักษ์ แล้วเฮาจะโบ๊ะเอาอ่องออของท่านเอามาแอบ โอเคก่อ ตกลงก่อ ตกลง ธรรมาบาลก็ว่า ดี เอาละ เฮาจะถามปัญหาท่านสามข้อ เตรียมตั๋ว ข้อนึ่ง ถามว่า เมื่อเจ๊าราศีคนเฮาอยู่ตี้ไหน เมื่อตอนราศีคนเฮาอยู่ตี้ไหน และเมื่อค่ำยามคืน ราศีคนเฮาอยู่ตี้ไหน อ้าว 7 วัน เฮาจะมาฟังคำตอบ หวังว่า เฮาคงจะได้เลือดท่านไปแป๋งลู่แน่นอนเนาะธรรมาบาล เฮาไปก่อนนะ บ๊ายบาย 7 วันก้อยปะกั๋น ลอ ท้าวมหาพรหมก็เหาะขึ้นบนอากาศ ไปฝนมีด ไปนะ ท้าวมหาพรหมนี่ ไปฝนมีด เปื้อจะไว้ฟันคอธรรมาบาล ส่วนธรรมาบาลก็มานึกใจ๋ เมื่อเจ๊าราศีคนเฮาอยู่ตี้ไหน เมื่อตอนราศีคนเฮาอยู่ตี้ไหน เมื่อค่ำยามคืนราศีคนเฮาอยู่ตี้ไหน แต่ก็กึ๊ดบ่ออก ธรรมาบาล เอา กึ๊ดบ่ออก ถามป้อก็ได้ แม่ก็ได้ บ่มีใผฮู้สักคน เนี่ย คนเฮาเนี่ยเปิ้นว่า สี่ตี๋นก็ฮู้พลาด บัณฑิตนักปราชญ์ก็ฮู้พลั้ง เออ มันก็มีเหมือนกั๋นกู้กู้คน ธรรมาบาลมีความฮู้นักความฮู้หนา แต่บ่อาจตี้จะตอบปัญหาท้าวมหาพรหมได้ วันตี้ 1 ก็ตอบบ่ได้ วันตี้ 1 ก็กึ๊ดบ่ออก วันตี้ 2 ตี้ 3 ตี้ 4 ตี้ 5 ตี้ 6 กึ๊ดบ่ออกแล้ว เออ กึ๊ดบ่ออก เอ เนี่ยอย่างใดนี่ ก็ปวดหัวตึ๊บตึ๊บ ปวดหัวขนาด อย่างใดจะตอบท้าวมหาพรหม วันพูกแล้วนี่ ท้าวมหาพรหมจะมาตัดคอ ถ้าตอบบ่ได้ เอา ต๋ายละก้าข้า บ่ต๋ายกำนี้จะต๋ายกำใด ธรรมาบาลก็เลยลาป้อลาแม่ สั่งป้อสั่งแม่ว่าลูกคงจะต๋ายวันพูกเนี่ย ป้อแม่ก็ไห้ ธรรมาบาลก็ไห้ ธรรมาบาลก็หนีไปในป่าปู๊น กั๋ว กั๋วท้าวมหาพรหมจะมาตัดคอ หนีไป แล้วก็ไปหมดอาลัยต๋ายอยากในปื๊นต้นไม้ต้นนึ่ง บางต๋ำราก็บอกว่าปื๊นต้นต๋าล บางต๋ำราก็บอกว่าเป๋นปื๊นต้นไทร เออ เอาว่าปื๊นต้นไม้ต้นนึ่งก็แล้วกั๋นเนาะ ธรรมาบาลก็ไปนั่งไห้อยู่หั้นนะ ปื๊นต้นไม้ ใต้ต้นไม้ ปื๊นต้นไม้ ยามนั้นก็ยังมีนกอินทรีสองผัวเมีย แป๋งฮังอยู่ตี้ต้นไม้ต้นนั้น นกตั๋วแม่นะ นกผู้เป๋นเมียนี่นะ นกตั๋วแม่นะก็ถามนกอินทรีผู้เป๋นผัวว่า สู วันพูกจะเอาหยังมากิ๋น สูก็ปอล้ำฮ้ายล้ำเหลือไป ข้าจะไปซอกหาอาหาร สูก็บ่หื้อไป หื้อข้าอยู่แต่ตี้นี่ บ่ได้กิ๋นหยังมาขี้วันแล้ว แล้ววันพูกลอจะเอาหยังกิ๋น สูเหยจ้วยกึ๊ดจ้วยสร้างกับพ่องเต๊อะ สูก็บ่ไปตางใดอะ ได้อย่างใดวันพูกจะเอาหยังกิ๋น ท้าวมหาพรหม บ่ใจ้ท้าวมหาพรหม นกอินทรีตั๋วปู๊ ก็บอกว่า ที่รักเอ๋ย เธออย่าเป็นกังวลเรื่องของกิ๋นของว่าเลย เยียะหยังจะบ่กังวล ต๊องบ่ใจ้ก๋วงเหมือนจั๊กจั่นลู และจะเอาหยังมากิ๋น อย่าคิดอะไรมาก อย่าไปคิดกังวลเรื่องของกิ๋นของว่า อาหารลำๆ อยู่คอยท่า พรุ่งนี้เราก็ได้กิ๋น นี่แน่ แล้ววันพูกสูจะเอาหยังมากิ๋น ใจเย็นๆ ที่รัก ใค่เอาแต่นกอินทรีนี่นะ ใจเย็นๆ ที่รัก อาหารอร่อยยังคอยท่า วันพูกนี้เปิ้นจะฆ่าธรรมบาลกุมาร เพราะมันถ่อยผญาปัญญา มันไม่อาจจะตอบปัญหาท้าวมหาพรหมได้ วันพรุ่งนี้ท้าวมหาพรหมจะตัดคอมัน เลือดมันท้าวมหาพรหมจะเอาแป๋งลู่ หัวมันท้าวมหาพรหมจะเอาแตนหัวหมู ปู๋จาเตปาอารักษ์ แล้วก็ท้าวมหาพรหมก็จะโบ๊ะเอาอ่องออมันแอบ ส่วนว่าชิ้นเนื้อต่างๆ มันก็เป็นอาหารของเรา เธออย่าเป็นกังวลเลยที่รัก นี่ลอ นกอินทรีนะ นางนกผู้เป๋นเมียนะ นกตั๋วแม่ก็ถามว่า มันเป๋นปัญหาคอขาดบาดต๋ายทีเดียวกาสู ถึงได้มี ท้าวมหาพรหมถึงจะได้ตัดคอธรรมบาล มันก็ใช่ มันก็ใช่แล้วสิ เนี่ยล่ะ พี่เป็นคนจนน้องจึงไม่แล้ว โอ้ย บ่ใจ้เวลาสูจะมาฮ้องเพลงนะ มันเป๋นปัญหาคอขาดบาดต๋ายทีเดียวกา มันก็ไม่คอขาดบาดต๋ายหรอกนะเธอ นี่เนาะ แต่ว่าธรรมบาลนะมันถ่อยผญาปัญญา มันตอบบ่ได้ ฉะนั้นท้าวมหาพรหมจึงจะฟันคอมัน เราก็ได้กินชิ้นเนื้อมัน อร่อยอร่อย นะ ที่รักนะ ว่ะ แล้วมันเป๋นปัญหาอะหยังล้ำเหลือสู มันเป๋นปัญหาตี้ยากนักแก่กา มันก็ไม่ยากหรอก ไม่ยากหรอก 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 ก็แล้วข้าจะฮู้ก่อนี่ แล้วข้าจะฮู้ก่อนี่ ไม่ยากหรอกเนี่ย มันเป๋นปัญหาตี้ไม่ยากนะเธอ แต่ว่าธรรมบาลมันตอบไม่ได้ มันสมควรต๋าย นี่เหรอ แล้วมันเป๋นปัญหาอย่างใดสู ท้าวมหาพรหมถามว่า เมื่อเจ๊าราศีคนเฮาอยู่ตี้ไหน เมื่อตอนราศีคนเฮาอยู่ตี้ไหน แล้วเมื่อค่ำยามคืน ราศีคนเฮาอยู่ตี้ไหน สามข้อแค่นี้แหละ เธอ นี่เหรอ เอ สู นกตั๋วแม่นะ เอ สู อันนี้ข้าก็ใค่ฮู้เหมือนกั๋นลอ ข้าก็บ่ฮู้ว่าเมื่อเจ๊าราศีอยู่ตี้ไหน เมื่อตอนราศีอยู่ตี้ไหน เมื่อค่ำยามคืนราศีอยู่ตี้ไหน ข้าก็ใค่ฮู้เหมือนกั๋นลอ สูปอจะตอบข้าได้ก่อ นี่ นกตั๋วแม่ก็เริ่มถาม นกตั๋วปู๊แต่งโขด เนี่ย หาว่านะ เนี่ย แต่งโขดลอ เนี่ย หาว่า หาได้เมียมาตึงเตื้อ ได้เมียเซอะเมียซึง ฮู้อี้หาลายว่าจะเอาหื้อปู่ต๊าวมหาพรหมฟันคอตวยบ่ธรรมบาลเหียดีก้า นี่ลอ สูหยังมาเซอะมาซึง สูหยังบ่ฮู้บ้านบ่ฮู้เมืองหยัง โอ๋ย ก็ข้าบ่ฮู้นะ มานั่งนี่ นั่งนี่ อ่ะ นั่งละ ฟังแน่ เน่อ ฟังเน่อ จะเล่าละแน่ ฟังแน่ ฮู้ก่อ ฟังนะ อุ๋ย ก็เข้าน่องแล้วนะ ก็ฟังแล้วนะ เออ นั่งนี้ ฟังไว้ เมื่อเจ๊าราศีคนเฮาอยู่ตี้ไหน เมื่อเจ๊าราศีคนเฮาอยู่ตี้หน้า คนเฮาลุกเจ๊ามาล้างหน้า เย็นสบายสบาย สบายใจ๋สบายมือ อ๋อ เมื่อเจ๊าราศีอยู่ตี้หน้าแหละสู เออ เมื่อเจ๊าราศีคนเฮาอยู่ตี้หน้า ตื่นมาล้างหน้า สบายสบาย เออ อย่างอั้น แล้วเมื่อตอนรอ เออ เมื่อตอนรอวะ ไปจะล่านลิ้นมาอย่างเนาะ แล้วเมื่อตอนรอ เมื่อตอนนั้นราศีคนเฮาอยู่ตี้อก ฮ้อนนักฮ้อนหนา เอามือ เอาน้ำลูบอก ชื่นใจ๋ตลอดวัน อ๋อ เป๋นว่า เมื่อตอนนี้ราศีอยู่ตี้อก ฮ้อนนักฮ้อนหนา เอาน้ำลูบอก เออ นั่นแหละ แล้วกำว่าเมื่อค่ำยามคืนเนาะ ราศีคนเฮาอยู่ตี้ไหนสู ตอบหื้อข้าหน่อยลอ เนี่ย ข้าจะหื้อปู่ต๊าวมหาพรหมฟันคอสูตวยบ่ธรรมาบาลก่อนเนี่ย เนี่ย ข้าว่านะ ได้เมียเนี่ย มันบ่เต๋มตี้บ่เต๋มตาง บ่ฮู้บ้านฮู้เมืองหยัง เมื่อค่ำยามคืน ราศีคนเฮาอยู่ตี้ป๋ายเท้าป๋ายตี๋น เออ เมื่อค่ำยามคืนเนี่ย ราศีคนเฮาอยู่ตี้ป๋ายเท้าป๋ายตี๋น คนเฮาก่อนจะเข้านอน เอาน้ำล้างเท้าล้างตี๋น สบาย หลับสบายตลอดทั้งคืน อ๋อ อี้น่ะ ธรรมาบาลได้ยิน นกอู้กั๋นอย่างกับธรรมาบาลก็ โอ้โห ข้าบ่ต๋ายแล้ว ข้าบ่ต๋ายแล้ว อี้เนาะ ชโย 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 ย่าโมออกศึก ชโย ข้ารอดต๋ายแล้ว ข้ารอดต๋ายแล้วน่ะ นกอินทรี เออ บ่ได้กิ๋นแล้ว เป๋นว่ามันลักอยู่นี่ เออ เฮ้ย แหนี่วันพูกบ่ได้กิ๋นละ ต๊องก๋วงเต๊อะกู เออ ต๊องก๋วงเหลือจั๊กจ้านเต๊อะกู ได้กิ๋นแล้ว ธรรมาบาลก็ลุกแต่ป่ามา ท่องมาสุดตาง เมื่อเจ๊าราศีคนเฮาอยู่ตี้หน้า เมื่อตอนราศีคนเฮาอยู่ตี้อก เมื่อคืนราศีคนเฮาอยู่ตี้ป๋ายตี๋น เอกอะ ท่องจ๋นจ๋ำได้ ท่องไว้ กั๋วลืม ท่องไว้ บ่ยอมหลับ บ่ยอมนอน จ๋นเถิงวันพูกเมื่อเจ๊า ท้าวมหาพรหมเหาะลงมา Good morning ธรรมาบาล วันนี้เฮาคงจะได้เลือดต้านไปแป๋งลู่แน่นอน ใจ้ก่อ มามะ มาจิมมีดของเฮามะ มีดของเฮานี่ต้านเตียวก๋าย เงาต้านเตียวก๋ายบ่ได้ก็คอปุดละ เฮ้อ มามะ เฮาจะเอาเลือดต้านแป๋งลู่ เครื่องคั่ว เครื่องกอบมันเฮาก็เอามาละ มามะ มาจิมมีดมะ ธรรมาบาลก็บอกว่า ใผจะได้เลือดใผกั๋นแน่ ต้านท้าวมหาพรหม เฮาคงจะได้หัวต้านมากกว่าตี้ต้านจะได้หัวเฮากา ธรรมาบาล ต้านว่าหยังก่อ ต้านว่าหยังก่อ ต้านจะได้หัวเฮาอี้กา สลิดแต๊ ท้าวมหาพรหมนี่นะ จะฝันไปหน่อยมั้งธรรมาบาล เฮาอยากจะใค่หัวหื้อฟันร่วงหมดปากเสียเลย อันเฮาจะสงเคราะห์หื้อบ่ อื้อ บ่เอา เอาอย่างอี้ ต้านตอบปัญหาเฮาก่อน เรื่องใผจะได้หัวใผนั้น ก้อยว่ากั๋น เฮาจะถามแล้วนะ เมื่อเจ๊าราศีของคนเฮาอยู่ตี้ไหน ตอบมาธรรมาบาล อ๋อ เมื่อเจ๊ากา เมื่อเจ๊าราศีคนเฮาอยู่ตี้หน้า คนเฮา ตื่นมาแล้วเอาน้ำล้างหน้า บ้วนปากแปรงฟัน เย็นสบาย สบาย สบายใจ๋ สบายมือ เอ้ย มันตอบได้บ่เฮ้ย เฮ้ย ต๋ายแล้วกู เออ ยังเหลือแหมสองข้อ นี่ ฮ่า เฮาแพ้ต้านไปข้อนึ่ง แต่เฮาไม่ยอมหรอกนะ ธรรมาบาล อ้าว แล้วเมื่อตอนล่ะ ราศีของคนเฮาอยู่ตี้ไหน ตอบมา ธรรมาบาล อ๋อ เมื่อตอนกา เมื่อตอนราศีของคนเฮาอยู่ตี้หน้าอก ฮ้อนนักฮ้อนหนา เอาน้ำลูบอก เย็นชื่นใจ๋ เอ้ย มันตอบได้ โอ้ย ต๋ายแล้วกู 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 บ่ต๋ายกำนี้จะต๋ายกำใด เออ โอ้ย ต๋ายแล้ว ต๋ายแล้ว จั๊กอะ เออ อ่ะ เฮายังเหลือแถมข้อนึ่ง เตรียมตั๋วธรรมาบาล กำถามสุดท้าย เมื่อค่ำยามคืน ราศีคนเฮาอยู่ตี้ไหน ตอบมา อ๋อ เมื่อค่ำยามคืนกา เมื่อค่ำยามคืน ราศีคนเฮาอยู่ตี้ป๋ายเท้าป๋ายตี๋น คนเฮาก่อนจะเข้านอน เอาน้ำล้างเท้าล้างตี๋น เย็น นอนหลับสบาย ตลอดทั้งคืน เฮ้ย โอ้ย ต๋าย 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 บ่ต๋ายกำนี้จะต๋ายกำใด ต๋ายแน่ คราวนี้ต้องต๋ายแน่ๆ เออ บ่ต๋ายกำนี้มันจะต๋ายกำใด โอ้ย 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 เจ็บ โอ้ย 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 เจ็บ เจ็บจ๋นทนไม่ได้ โอ้ อย่างใดเนี่ย ประเดี๋ยวนี้ โอ้ย ต๋ายละข้า กำนี้ข้าจะเยียะอย่างใดน้อ ข้าจะต้องได้เสียหัวหื้อบ่าธรรมาบาลแน่นอน เอ หนอ เอ หนอ เอ หนอ ธรรมาบาล บ่ใจ้ว่าเฮาบ่อยากจะเสียหัวหื้อต้านนะ ลูกป้อจาย กล้าได้ก็กล้าทำ เฮาจะตัดหัวหื้อ เฮาจะตัดหัวหื้อแก่ต้านนั่นแหละ แต่ว่าหัวเฮาเนี่ย เฮาจะเยียะอย่างใด ถ้ามันไปตกในขอบฟ้าจักรวาล ก็จะทำหื้อฟ้าฝนบ่ตก ฟ้าฝนจะบ่มี แต่ถ้าว่ามันตกในชมพูทวีป ในโลกเมืองคนนี้ แผ่นดินก็จะไหม้เป๋นไฟ แต่ถ้าหากว่าตกในมหาสมุทรแปซิฟิก มหาสมุทรแปซิฟิกก็จะแห้ง โอ้ย เฮาจะทำอย่างใดธรรมาบาล แต่เฮาบ่ลืมสัญญาหรอกนะ เฮาตึงจะได้เสียหัวหื้อต้านอยู่แล้ว ขอเฮาฮ้องลูกเฮามาก่อน ท้าวมหาพรหมก็เลยฮ้องลูกเจ็ดคน เป๋นลูกสาวนะ เจ็ดคน บอกว่า อี่หล้าเหย หยังละอี่หล้าเหยเนี่ย ม่วนกาอี่หล้าเหยเนี่ย เฮ้อ อี่ป้อได้พนันหัวกับธรรมาบาล แต่ว่าธรรมาบาลมันตอบได้ อี่ป้อหมายจะเอาหัวมันมาแตนหัวหมูอี้ บ่าเดี่ยวนี้อี่ป้อจะได้เสียหัวหื้อมัน แต่ว่าหัวของอี่ป้อเนี่ย ถ้าตกในขอบฟ้าจักรวาล ฝนก็จะแห้งจะแล้ง ถ้าไปตกในเมืองมนุษย์ ก็จะเกิดไฟไหม้โลก แต่ถ้าไปตกในมหาสมุทรแปซิฟิก มหาสมุทรแปซิฟิกก็จะแห้ง ฉะนั้นลูกตึงเจ็ดผลัดกั๋น เมื่อเถิงวันปี๋ใหม่สังขารล่อง ก็คือหื้อลูกตังหลายเนี่ย เอาขันมาฮับหัวป้อไว้ แล้วก็แห่ไปตี้เขาไกรลาสปู้นเน่อลูกเน่อ จะไปลืมเปลี่ยนกั๋นทุกปี๋ทุกปี๋ ทุกปี๋ทุกปี๋ ลูกเขาก็ต้องเปลี่ยนกั๋นนะ เน่อ ว่าแล้วก็ตัดหัว เอายื่นหื้อนางตุงสะ อ้อ เป๋นอย่างเฮานี่เฮาสวะเนาะ เฮานี่เฮาโล่นแล้วโล อยู่ๆ อย่างว่าฟันคอมายื่นหื้อ อ้อ เออ เล่นแน่เน่อ นางตุงสะก็เอาขันมาฮับ หัวป้อแห่ไปเขาไกรลาส ปี๋ต่อไปต่อไปก็ น้องถัดไปถัดไปก็ เนี่ย ศรัทธาญาติโยม เมาชีวิตเสียเวลา เมาสุราเสียความสำคัญ เมาก๋านพนันหมดตั๋ว คบเพื่อนชั่วหมดความดี ก๋านพนันนั้นบ่ใจ้จะสร้างสรรค์หื้อคนได้ดี บ่จ้วยหื้อคนได้ดีหยังสักอย่าง ก็ต้องเสีย แม้แต่เป๋นท้าวมหาพรหม อยู่ในจั๊นพรหม อยู่แสนสุขสบาย ยังมาหาเรื่อง มาหาเรื่องพนัน ในตี้สุดก็ต้องเสียหัว เออ ศรัทธาญาติโยม ก๋านพนันบ่จ้วยหยังหื้อได้ดีเน่อ มีแต่เสี้ยงกับเสี้ยง หมดกับหมด หมดแล้วหมดกั๋น หมดกั๋นหมดตั๋วเน่อ อี่ป้อเหย ก๋านพนัน ก๋านพนันเนาะ อย่าเป๋นทาสอารมณ์เน่อ จะไปเป๋นทาสอารมณ์ของมันเน่อ USB driver mode. เออ ทาสอารมณ์นี่บ่ได้ เอาละ ศรัทธาญาติโยม เป๋นเพลงคติธรรมเนาะ เออ ก๋านพนันบ่จ้วยหื้อคนได้ดีหยังสักอย่าง อาตมาก็เอามาเปิดเล่นหื้อกับศรัทธาญาติโยม เป๋นละคร เป๋นนิทาน เอาม่วนๆ กั๋นแล้วกั๋นเนาะ ศรัทธาญาติโยม อันเนี้ยต๋ำนานของสังขารล่อง ศรัทธาญาติโยมใค่ฮู้แม่นก่อ เมื่อใค่ฮู้อาตมาก็จัดหื้อเนาะ ใค่ฮู้อาตมาก็จัดหื้อ มันอาจจะบ่ม่วนแน่เนาะ เหลือเวลา 13 นาที ศรัทธาญาติโยม เหลือเวลา 13 นาที อาตมาก็จะเปิดสายหื้อศรัทธาญาติโยมเน่อ วันนี้ได้อู้นักไปหน่อย เหลือเวลา 13 นาที จะได้เปิดสายหื้อกับศรัทธาญาติโยม 089 214 0135 089 214 0135 เอาลองโทรมาเน่อ ลองสายใหม่ตรงนี้ มันแบตบ่ได้ มันไม่ได้ ลองสายใหม่ เออ เจเจเอาไมค์ไป เจเจเอาไมค์ไปแป๋ง เจเจก็ว่าลองสายใหม่เน่อ เจริญปอน รีบกอบรีบโกย รีบถ่อรีบพาย สลัดไปใส่บอสเน่า แม่สาย แม่จันทร์สม เจ้า นมัสการเจ้า เน้นเลิก ขอแสดงความเสียใจกับแม่ทุกคนที่ปกติท่านได้เสียแม่ไปเนาะ ครับ เออ 90 กะอายุ 90 แม่ เออ เปิ้นก็เสียอายุยืนเนาะแกเนาะ ครับ อันนี้นะ ป้านัทนะ แม่สมฟังเกลือนะ ฟังเกลือเรียบร้อยแล้ว ก็ทวีเขาว่าไปซัก อันมา อะไรขี้เหล็ก เออ กินละเดือน 6 เป๋งกิ๋นเอาใหม่เนาะ เอาใหม่เน่อ เอาใหม่เน่อ เจ้า เออ น่ะ ไปฟังอ่ะเว้ย ได้มากู้น้ำไป 20,000 กด ส้มเจนี่ได้มาอันน้ำบ่อสวาเนาะ บ่ได้มาแม่ เพราะว่าหมอนัดตวย แล้วก็เมาสารวนกับจะเก็บดูกแม่ตวยเนาะ เออ แม่นละ แม่นละ ครับ เออ อันไปอันจ๋ำเป๋นเนาะ ขอไปก่อนเนาะ ครับ ครับ เจ้า ก๋ำลังใจ๋นะเจ้า ขอบคุณแม่จันทร์สม มณีจาก มาละ แม่จันทร์สม แม่จันทร์สมวังหื้อจิม แม่จันทร์สม มณีจักร มาละเน่อ เอ๊ะ แม่ปราณี มอมอ ทำไมไม่โทรมาพ่อง 089 214 0135 โทรเข้ามาเน่อ โทรเข้ามา จะเป๋นก๋ำลังใจ๋ก็ได้ หรือว่าจะอู้จะจ๋าก็ได้ เออ อันนี้ใผจ๊ะ เจริญปอน เจ้า บอกเปิ้น บอกเปิ้น เอาแม่ปิดวิทยุก่อนเน่อ สุมาเต๊อะ แม่นเบ็ดนี่เหรอ อันน่ะ แม่มะริวัลย์เนาะ เจ้า แม่มะริวัลย์ แม่จะไปเสียวันใดเจ้า อ๋อ เปิ้นเสียตะวาแล้ว เอาไปเสียตะวาแล้วแม่ ฌาปนกิจตะวาละ อ๋อ จะไหนอัน ต้านพระครูจิตตาเปิ้นเอารถไปบ่ใจ้กาเจ้า เออ เปิ้นบ่ได้มาตี้นี่เหรอ อ๋อ ครับ อ๋อ แหมนั้นกั๋นเนาะ ครับ ตี้วังเหนือกั๋นเนาะ ตี้เปิ้นว่านั้นเนาะ เออ ว่าอย่างนั้น เออ วังเหนือ วังเหนือ อ๋อ ของลูกเณรนี่เสียไปแล้วเนาะ แม่ เสียศพไปตะวาแล้วแม่ อ๋อ แล้วก็บ้านฝางนี่บ่ได้มาแอ่วแล้วเนาะ บ่ได้ไปแม่ หมอนัดตวย ไปตามนัด ไปตามนัดนะกะแม่เหย เจ้า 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 แม่ก็คือเป๋นก๋ำลังใจ๋หื้อเน่อ อ้าว ขอบคุณแม่มะริวัลย์ เจ้า ฝากความ สาธุ สาธุ ฝากความ เจ้า เกื้อเติงไปหาเจ๊ระพีพันธ์ตวยเน่อ เจ้า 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 ครับ ยินดีแม่เน่อ เจ้า แม่มะริวัลย์พิเคราะห์งาน มาละ เจริญปอน โอ้ แม่สีทอน สายจุนก่อน เปิดลำโพงบ่ขึ้น เออ ก็เดียวกั๋นเน่อ อ้าว แม่สีทอน เต็มจิต เต็ม เจ้า ขอแสดงความเสียใจ๋ตวยนะลุงแดง เออ บ่เป๋นหยังแม่เหย เจ้า เปิ้นไปสบายแล้ว ไปสวรรค์แล้วเนาะ ครับ ครับ เปิ้นไปดีแล้วลุงแดง ครับ ยังก้าเฮาเต๊อะจ้ะ นั่นกะ ยังก้าเฮาสู้กั๋นต่อไป เจ้า สู้กั๋นต่อไป สู้กั๋นต่อไป ชัดเจนดีนะ พระบาทอุดม ครับ ครับ เจ้า เป๋นก๋ำลังใจ๋หื้อลุงแดงและเจเจตวยนะเจ้า อ้าว ขอบคุณแม่สีทอน เจ้า ไหว้สาเจ้า ขอบคุณเน่อ โอ้ วันนี้ วันนี้ฝางมานักเน่อ วันนี้นะ วันนี้ฝางแม่อาย เจริญปอน ยายพร บอกยายพรปิดวิทยุก่อน ยายพรปิดวิทยุก่อนเน่อ สุมาเต๊อะ ยายพรว่าไปเลย ยายพรปิดวิทยุก่อน ยายพรปิดวิทยุก่อนเน่อ ยายพร สุมาเต๊อะ ปิดแล้ว อยู่นอกไป อยู่นอกไปเนาะ ยายพรว่าไปเลย ก็เนี่ย ไว้แล้วลงไป ขอความเสียใจนะ แล้วก็เล่นอยู่สุดท้ายแล้วเนี่ย เออ บ่เป๋นหยัง บ่เป๋นหยัง ยายพร เออ เอา ขอบคุณยายพรเน่อ เจ้า สุมายายพรเน่อ เพราะสายมันก็โจนกั๋นตวยวันนี้นะ โอ้โห โอ้โห ลูกตี้ไหนแม่ แหมสักสองสายสุดท้ายเน่อ วันนี้ฮับสายบ่นักเนาะ 0892140135 เจริญปอน เจริญปอน ติดแล้ว บอกเปิ้นปิดวิทยุก่อน เอ้า จากตางใดนี่ จากอุ้ยแดงน่ะค่ะ อ้าว ชาติน่ะค่ะ อ้าว อุ้ยแดงดอกตะล่อมเนาะ เจ้า โอ้ เสียใจ๋เต้านั้น เจ้า เออ เนี่ยใดมันแม่ เจ้า เจ้า เปิดใบดีเนาะ เนาะ ครับ เออ เปิดมาไปแล้วค่ะ ครับ อ๋อ ตะวาแล้วแม่ เจ้า แม่ก็ เออ ก้าได้ยินก้าหางูบ่าเดี่ยวนี่ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ ครับ ขอบคุณแม่อุ๊ยแดงดอกตะล่อม เจ้า ไหว้สาเจ้า ครับ เจ้า เจ้า แม่แดงดอกตะล่อม ดอยป่าโขง ดงป่าคอย เจ้า บอกสวัสดีเจเจเต้าเน่อ ครับ ครับ ขอบคุณครับผม เจ้า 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 อุ้ย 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 ปิดโทรศัพท์ปุ๊บจิ้ม แหมสายเดียวเน่อ แหมสายนึ่ง โอ้ อุ้ย อุ้ย เจริญปอน อ้อ ป้อหลวงวิน ครับ ป้อหลวงวิน ป้อหลวง ครับ แสดงความเสียใจ๋เน่อ อ๋อ ครับ ครับ ป้อหลวง ครับ เออ ยินดีป้อหลวงเน่อ ครับ ครับ ฟังวินเน่อ ครับ ป้อหลวงวิน อันนี้สันขี้เหล็ก เวียงป่าเป้า โอ้ ยังบ่ได้ปะตั๋วจริงเปิ้นเตื้อนะ ป้อหลวงวินนี่นะ แหมสายเดียว อ่ะ บุญมาหยุ่นๆ นี่ อ่ะ เจริญปอน แม่สุแก้ว เจ้า เสียใจ๋เต้าเน่อลูกเน่อ เออ อันบ่เป๋นหยังแม่ละ ลูกได้ฮับหมดแล้วเน่อ ตี้ปัจจัยแม่นะ ครับ เจ้า เจ้า ครับ แม่ก็ว่า เอ๊ะ แม่จะฮอมใผอย่างใดดีเนาะ เพราะว่าคนนั้นตี้เฮาฝากเปิ้นบ่อยู่ เอาแม่ก็เลยฝากต้านมา สมชาติไปเจ้า ครับ ได้เรียบร้อยแล้วเน่อ เจ้า ขอบคุณนะเจ้าลูก ครับ เจ้า ครับ ขอบคุณเน่อแม่ เจ้า ครับ ครับ เจ้า เอ้า เวลาลูกเณรหมดแล้ว ขอสายสุดท้าย เอ้า มีอยู่ มาบุญมาหยุ่นๆ เอ้า บุญมาหยุ่นๆ เอ้า เจริญปอน แม่สมศรี นันทาราม แม่สมศรี นันทาราม ขอแสดงความเสียใจ๋ตวยเน่อ ครับแม่ ครับแม่นะเจ้า ฟังอยู่เน่อเจ้า ครับ โอ้โห ได้มาตุ๊เปิ้นจ้า ได้มาว่ะ บ่ได้มาแม่ เพราะหมอนัด อ๋อ เออ หลวงป้อเขาไป อันแม่หื้อรถไปเติมหัววัดกับหลวงป้อ ครับ เจ้า จะได้ จะได้ก็ ไปหาหมอก่อนเนาะ น่าก็ไปหาหมอก่อนนะ หลวงพ่อใหม่ ไปหาหมอเป๋น 5 เดือนเตื้อ น่ากะ อันนี้ก็ 4 เดือนเตื้อง ฮักษาใจ๋ ฮักษาใจ๋ ฮักษาสุขภาพเนาะ ครับ บุญตี้มีเฮาก็กิ๋นตามไป นั่นน่ะ อี่แม่เหย เดือนเน่อ ครับ สาธุ ครับ เอาแล้ว ตึกแม่สมศรีเนี่ยเน่อ ตึกแม่สมศรีเนี่ยเน่อ อาตมาฮับบ่ได้ละ เวลามันหมดเนาะ อาตมาก็จะต้องคืนเวลาหื้อสถานีต่างๆ ก็ขออนุโมทนาขอบคุณสถานีทุกสถานีตี้เปิ้นฮับสัญญาณเนาะ จากวัดปากตางเจริญ เข้าสู่สถานีต่างๆ ฉะนั้นก็วันตี้ 1 เน่อ เจิญจวน ใผจะไปฮ่วมกิ๋นฮ่วมตานก็น้อมเจิญเจริญปอนไปตี้วัดอาตมาเน่อ 1 เมษายน เนาะ วันขึ้นปี๋ใหม่ไทยพอดีเนาะ วันขึ้นปี๋ใหม่ของไทยเนี่ย วันตี้ 1 เมษายน ก็ไปปะกั๋นได้เน่อ วัดน้ำบ่อซาวา อาตมาบ่ได้ไปแต๊ๆ เพราะหมอนัดแต๊ ต้องขอสุมาอภัยเน่อ หมดเวลาเหียแล้ว ศรัทธาญาติโยม วันอังคารหน้า อาตมาก็บ่แน่ใจ๋ว่าจะได้มาก่อ ถ้าได้มาก็จะมาอู้มาจ๋าศรัทธาญาติโยมอยู่นะ อังคารหน้า แต่วันอังคารตี้ 2 นั้นยิ่งบ่มั่นใจ๋เนาะ เพราะว่าต้องเผี้ยวต้องเมียดครัวต่างๆ ถ้าบ่ได้ติดหยังก็จะมาอยู่สองอังคารนี้นะ ก็ขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยม อันเป๋นตี้ฮักเคารพนับถือของอาตมากู้ๆ คน หื้อได้อยู่ดีมีสุข มุ่งมาดปรารถนาสิ่งไหนขอสมความมาดปรารถนา สำหรับคลื่น 104 ก็ปะกั๋นเสาร์อาทิตย์หน้า แล้วก็วันตี้ 30 กับ 31 ลาแถมละเน่อ 30 กับ 31 อาตมาลาแถมละ เสาร์ในเนาะ เสาร์ในติ๊ดในอาตมาลาแถมละ แต่ว่าเสาร์หน้าติ๊ดหน้าอาตมามาปะกับศรัทธาญาติโยมอยู่ คลื่น 104 เนาะ เสาร์อาทิตย์ 30 31 อาตมาลาแถมละ เพราะว่างานตี้วัดมีเนาะ ก็ขอศรัทธาญาติโยมอยู่ดีกิ๋นหวานตานต้อมเหมือนกั๋น อายุมั่นยืนยาวเหมือนกั๋นจุผู้จุคนเน่อ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง